బుక్ నంబర్ 6. സംഘാത്തില് മിക്കന്തിരീന് నా സ്നേഹവന്ദനം. అందిరి എന്നാണ് ഏറ്റവും പെയ്യ ഗുരുത మనకు కెనొచ్చు. యేసు అట్టగాన ఆ మనిషి పేరు. സംഭവം ഒവിട്ടി. യേശു ജനന്ത നേരിഫി. മത്തായി എഴുതിന സുവിശേഷം 5-ാമത്തെ അധ്യായന 1 തൊട്ട് 2 വരേക്കെല്ല വാക്യാളുന ഈ സംഭവം വിവരിച്ചേതിയത്. യേശുക്രിസ്തു ദേവിന്റെ പറ്റി ജനങ്ങളത് നേരിഫേതി കാണാം. ദേവിഡ് മന്ദ അന്തിരിതാണ് സമ്പാരിച്ച് వాడు మాత్రం కాన శరికిం గల్ల దేవుడు. మాతులు వారి పాపం కోనీని వద్రాని తెరువులు కోనీని దేవుని దగ్గరుండి విడిచిపోయి అట్టే దేవుడు అందరిదాన్ని స్నేహించి. యేసు దేవుని దగ్గరుండి కానా వచ్చింది. వాని దేవుని పറ്റി అత్తా తెలుసు. కారణం వాడు దేవుని కొడుకు కానా. దేవింద ఎల్ల ఎరగొచ్చట్ట జനങ്ങളത് നേരിഫേനി കാണാ യേശു వచ్చింది. ശ്രദ്ധച്ചണ്ട, യേശു ജനങ്ങളത് നേരിഫിന്തി നേനുമീയോടെ സെപ്പിച്ച് അവിടെ മിക്കീന് ജീവിച്ചുണ്ടേ സത്യങ്ങല്ല ദേവിന്ത എരിയേനി കളഞ്ച്. സംഭവം 2 ഇണ്ട്ല്. മത്തായി എഴുതിന സുവിശേഷം 7-ാമത്തെ അധ്യായന 24 തൊട്ട് 27 വരേക്കെല്ല വാക്യാളുന ഈ സംഭവം വിവരിച്ചേതിയത്. യേശു 2 മാസലത പറ്റി ഒക കഥ സെപ്പെ. ഒക മനസ്സട് ബണ്ടമീന്ത വാനി ഇല്ല് സമ്പാരിച്ചെ അതി ഒക ശക്തിಗೆಲ್ಲ അടിത്തറ കാണാം. వేయగాలి రానమాన ఆ ఇల్లు ఇడిచిపెడలే. మత్తే మనిషి ఇసగన ఇల్లు సంపారిచే వేయగాలి రానమాన ఆ ఇల్లు ఇడిచిపెడే. ശക്തിയല്ല അടിത്തറന మన ജീവിതം കെട്ടി സമ്പാരിച്ചവല. ജീവിതങ്ക് ശക്തിയല്ല അടിത്തറ യേശു ഉപദേശം കാണാ. ദേവിനി പറ്റിയല്ല വാനി നേരപ്പെട మనము അനുസരിച്ചിതേ ജീവിതാന പ്രശ്നങ്ങൾ వచ్చేനവിടെ మనము ശക്തിയല്ല വാറെ ഈ തീർറ് സാത്താനീ വരെ മന്ദ നശിപ്പിച്ചേനീ കളിഞ്ചല്ലേ. സംഭവം 3 మనము కెనవలసిని ఒగ వెളിച്ചം. മത്തായി എഴുതിനി സുവിശേഷം 5-ാമത്തെ അധ്യായന 14 തൊട്ട് 16 വരേക്കെല്ല വാക്യാളുന ഈ സംഭവം വിവരിച്ചേതികത്. గొమ్మన ఒక వెళిచ్చగోని మీరు ఏడిది సేసేది. ഒക മനിസി വാനിദിവെ പൊന്തിച്ചി പെട്ടി. അല്ല അതി ഇട്ട അന്തിരിയേന് വെളിച്ചമിച്ചി. മറ്റേ മനസ്സട് മണ്ടട് കാണാ. വാട് വാനി വെളിച്ചം ഒക പുട്ടുകോനി മറച്ചു പെട്ടി. యేసు ലോകങ്കല്ല വെളിച്ചം കാണാ. വാട് മനഹ് ദേവിൻ దగ్గరക്കല്ല തെറിവ് സൂവിച്ച് మనము వాని తవుగు അനുസരിച്ചേനവിടെ മറ്റുണ്ടേവാരിയെ మనమీద దేవుని వెളിച്ചం కెనేని കളഞ്ച്. యేసు చెప్పే మాతులు మీ మెచ్చి కార్యങ്ങളకేని స్వర్గానుండే మీ అప్పుడు ఏని దేవింద మహత్వపెడితేనికి మీ వెളിച്ചం వారి ముందరియే తెలంచని. మనము ദേവിന് വെളിച്ചം മറച്ചു പെട്ടറാത്. പകരം മറ്റുണ്ടവാറ് യേശുദ കെനടാണ് വിനടാണ് സേയനി. അവിടെ വാരിയി ദേവിന്ദഗൃക്കെല്ല തെറുവ എരിയേനി കളഞ്ച്. സംഭവം 4 ഒക റോമട് ഒക യഹൂദന്ത ബേസി. മത്തായി എഴുതിനി സുവിശേഷാന 5-ാമത്തെ അധ്യായന 38 തൊട്ട് 42 വരേക്കെല്ല വാക്യാളുന ഈ സംഭവം വിവരിച്ചേതികത്. സൂടണ്ട, ഒക റോമൻ പട്ടാളക്കാട് ഒക യഹൂദന്ത ബേസി. പട്ടാളക്കാട് ആ మొగవాని కెప్పే బట్టాని ఎత్తుండి. మనం ఏడిది సేవల్సిందట యేసు జనങ്ങൾ కూడా సెప్పే. మీయోడ తెత్తి చేసే ఒక మనిషియోడాని ప్రతికారం చేయరాదు. ఓబ్రన్నాను కుడిసెక్కి బేషుండిదే వాని ఎడంసెక్కి సూపియవల. ఓబ్రన్నా మీది బట్లద ఎత్తుండిదే వాని మీ పొతపదా కూడా ఇవ్వల. మంద ద్రోహిచ్చే వారుడ మనమే പ്രതികാരം చేయరాదు. కారణం దేవుడు చెప్పుండి. പ്രതികാരം നാദികാന నేను പകരം വീട്ടത്. అత్త తెట్టి చేసే వారిదాను దేవుడే శిక్షిస్తు. ఒకటి లేకపోతే ఈ జన్మానో అది కాకపోతే మరణశైలమో అట్ట యేసు మనియుడు చెప్పేది మెచ్చిది చేసిందానే మన శత్రుకులు తెట్టుకు పగరం వీటేనికానా. സംഭവം 5 ദേവനിയുടെ മൊക്കി. മത്തായി എഴുതിനി സുവിശേഷം 6-ാമത്തെ അധ്യായന 5 തൊട്ട് 15 വരേക്കെല്ല വാക്യാളുന ഈ സംഭവം വിവരിച്ചേതികത്. 2 మొగవారు దేవినియూడ తవుగు గెట్టి ఏమటేద మొక్కి
ഒക മനസ്സട് അങ്കാടിനുണ്ടി നീണ്ടിന് മൊക്കട ആവർത്തിച്ചി. മറ്റുണ്ടേ വാറ് വാന്റെ കെനവലട്ടാണ് മെച്ചിതി കാണട്ട സെപ്പവലട്ടാണ് വാട് ആസപ്പെടി. അല്ലകല്ല మొక్కడగు దేవుడు ఉత్తరమిచ్చెల్లె. నువ్వు మొక్కేనాడు నీ ఇట్రోనగా పోయి తెలుపుదం మూసి నీ అప్పుడే నీ దేవుని కూడా మొక్కవల అప్పుడు ఒవరు కెనానే మొక్కేది కెనే నీ అప్పుడు నిక్కు ప్రతిఫలం ఇచ్చు. మనకు ఏడిది కావలసిందట దేవుని తెలుసు. మనము దేవునిയുടെ പലവട്ടം സെപ്പദ്ദു. మనము మొక్కేనവിടെ దేవిന്റെ ఆరాధించి మట్టుండే వారి వేండి మొక్కేది సేవల. మనము చేసిన తెట్టేని కార్యాలుగా మనము దేవుని పాపమోచనం ఏమిటేది క్షమ వెదిహి సాతానుండీന് వాని ఒద్రాని తెరువునుండీന് మంది രക്ഷിച്ചേനി దేవునిയുടെ ആവശ്യപ്പെടേതി സേവല. സംഭവം 6. ദുഷ്ടന്മാറ് കള വെതച്ചേറ്. മത്തായി എഴുതിനി സുവിശേഷം 13 അധ്യായാന 24 തൊട്ട് 30 വരേന് 36 തൊട്ട് 43 വരേന് ಕೆಲ വാക്യാളുന ഈ സംഭവം വിവരിച്ചേരിയത്. കൊത്തക് വെതച്ചിന് മെള്ളുന ദുഷ്ടന്മാറ് കളകള് വെതച്ചേ. വാറ് എടുമൊടമക്കാനി ശത്രുക്കള് കാണ ഉണ്ടിയുണ്ടിദ്ದಿ. മെച്ചി സെറ്റില് നസഞ്ചകേനുണ്ടേനിയെ എടുമൊടമക്കാട് കള കൂടവേയലെ കോസേ കാലം വരെ കാസിയുണ്ടേ. വനകവാട് മെച്ച് ഗോതമ്പ് തത്താന് വേറെ ഏരെത്തി കളകളത അഗ്ഗിവേയാശേഷി. സംഘാത്തില് ഈ ലോകാന ദേവിന് ജനങ്ങൾ ഇടുഹന സാത്താട് ദുഷ്ടന്മാരത് വെതച്ചുണ്ടി. പൊద్దయ్యేనവിടെ യേശു ఇంకా వచ్చు. ദേവിന്റെ അനുസരിച്ചേ കൂട്ടാനുണ്ടി വാട് ദുഷ്ടന്മാരിത വേർതിരിച്ച്. എന്നിട്ടീ വാനൊപ്പം ഉണ്ടേനിയെ യേശുവാന്ത വിശ്വാസം കല്ല മാസൽത എത്ത് അട്ടെ ദുഷ്ടന്മാരിത സാത്താനി വെട്ട നരകാനുണ്ടെ അഗ്നി വിസറാസേസ്. സംഭവം 7. യേശുവിന് ബിഡ്ലേന്. മത്തായി എഴുതിനി സുവിശേഷം 18 അധ്യായാന 1 തൊട്ട് 6 വരേന് 19 അധ്യായാന 13 തൊട്ട് 15 വരേന് ಕೆಲ വാക്യാളുന ഈ സംഭവം വിവരിച്ചേരിയത്. ఒక దినమా కొచ్చం మాసులు వారి బిడ్లుద యేసు దగ్గరకు కొండచ్చే. యేసు బిడ్లుద అట్టవలట్టాను వారి వేండి దేవునిയുടെ మొక్కవలట్టాను వారు ఆశపెడే. യേശു ശിഷ്യന്മാറ് ബിഡ്ലത് സെപ്പെപ്പേനി സൂസെ അട്ടെ യേശു വാനി ശിഷ്യന്മാരുടെ തിരുപ്പ് തെകേന സെപ്പെ. బిడ్లద నా దగ్గర వచ్చేని సమ్మతించవల వారిద తడతరాది దేవుని రాజ్యం బిడ్లు తిరిగికెళ్ళ వారిది కాన. യേശു വാനി శిష్యന്മാരുടെ సెప్పే. మీరు మానసాంధ్రపెడి చిన్న బిడ్లు తిరిగి ఏగపోతే మీరు ఓ కాలమైన దేవుని రాజ్యంకి దాటెళ్ళే. ఒగ్గ చిన్న బిడ్డ తిరుగా వానివాంద్య తాయితేవాడు దేవుని రాజ్యాన పెద్దవాడు కాన. അല്ലകാന ദീനി അർത്ഥം. സംഘാത്തില് അഭിമാനിച്ചേവാറേന് മറ്റുണ്ടേവാരി എന്നാണ് പെద్దവാരുടെ കരുതേവാറേന് യേശു യഥാർത്ഥ ശിഷ്യന്മാരെയേനി കളിഞ്ചല്ലേ. സംഭവം 8. മേഹത മേഫേവാടുന്ന് മേഹേന്. മത്തായി എഴുതിനി സുവിശേഷം 18 അധ്യായാന 12 തൊട്ട് 14 വരേക്കുള്ള വാക്യാളുന ഈ സംഭവം വിവരിച്ചേരിയത്. യേശു ഈ കഥ സെപ്പെ. ఒక మనిషి 100 మేకలు ఉండియుండే ఒబిటిద కెనగనయ్యే. అల్ల ఆ మనుషుడు వాని 99 మేకలను ఆడ విడిసి కెనగనయ్యని ఒబిటిద వెదిసిపోయ. യേശു ആ മേഹത കെനിപ്പെട്ടണമാന നഷ്ടപ്പെടയനുണ്ടിനി 99 മേഹലെന്നാണ് കെനിപ്പെട്ടിനി ആ മേഹത പറ്റികാനവാട് സന്തോഷിച്ചിന്തി. అదే తిరుగా ఒవ్వరూను వాని దగ్గరుండి నష్టపెడేనీని వేర్పిరించేనీని దేవుడు ఆశపడనాపిని. కారణం వారు సాతాని తెరువు కూడియాన పోయేది. దేవిని దగ్గరుండి నష్టపెడిని మొగవారిదాను ఆటవారిదాను రక్షించేని వచ్చిందానియోని గాన యేసుద మెచ్చి ఇడేడట పిలిచేది. సంభవం 9. క్షమచాని పెనిక్కాడు. మత్తాయి ఎഴുതിన സുവിശേഷം അധ്യായം 18 21 തൊട്ട് 35 വരെ ഗല വാക്യാളുള്ള ഈ സംഭവം വിവരിച്ചേതിയത്. ఒక పెనిక్కాడు രാജാവുക്ക് എതുകാ കാസിച്ചേനി ഉണ്ടിയുണ്ട്. അത് ഒക കാലാനാണ് തിരിച്ചിച്ചേനി കളഞ്ചലെ. രാജാവ് പെനിക്കാന്റെ അടിമയിന്താന് അമ്മേനി കൽപ്പിച്ചെ. പെനിക്കാട് ദയസൂഭവലട്ട രാജാവ് കൂടെ അപേക്ഷിച്ചെ. ദാനിയോനി രാജാവുക്ക് വാനിയുടെ ദയ തോണി.
అప్పు ముచ్చూడును తల్లి కూడా వేసిందాను వాంది సెప్పెప్పే. ఆ పెనిక్కాడు వానియి ఇత్తా కాసు ఇచ్చేనికెల్లా వేరే ఒక పెనిక్కాంత కెనిపెట్టే. దుష్టడైని పెనిక్కాడు ఆ మనిషిద తొయిరం గెడితే వనహమాంద జైలున వేసే. వేరే పెనికాడు రాజావుడ సంభవించేని కార్యాలు చెప్పే. రాజావు పెయ్య రోసందోడ దుష్టడైని పెనికనియోడ చెప్పే. నేను నీయోడ దయ చూపిందిరుగా నువ్వును నిత్త సగాయిచిన పెనిక్కాని కూడా దయ చూపవలసుండే. രാജാവ് ആ പെനിക്കാന്ത എന്നിട്ടീന് ജയിലിന് വേസെ. സംഘാത്തില് మనము చేసిని అత్తా తెట్టుകളേന് దేవుడు ക്ഷമിച്ച് അട്ടെ మనയുടെ തെറ്റ് చేసే అందరూడాന് మనమേന് ക്ഷമിച്ചവല. സംഭവം 10 പെനിക്കാളുക് വാരി പെനിക്കൂലു ദൊരുക്കി. മത്തായി എഴുതിന് സുവിശേഷം അധ്യായം 20 ഒവിട്ട് തൊട്ട് 16 വരെയുള്ള വാക്യാള്ള ഈ സംഭവം వివరిచేదియద్దు. ఈ పెనిక్కాళ్ళు కూలి దిశేని వచ్చిందిగానా. ముందుగా కూలి దొరికిన మనిషిదా పొద్దెయ్యాన పెని నియమించింది. చిన్న పెని మాత్రందా ఆ మనిషి చేసింది. అట్ట ఎడుమొడమకాడు దయగల్లవాడుగానా ఉండింది. ఒడమ్మకాడు ఆ మనిషి ఒక వెళ్లికాసిచ్చే. అది ఒక దినమిట్టి పెని కూలిగానా. వనహటి మనిషి సముగ దినుమ పెనిసేసే. అవసానం వచ్చిన మనిషి ఒక దినుమ ముచ్చూడును పెనిసేసినుండే. అట్టే అందరియేను ఒకే తిరుగా కూలి దొరికే. పగులు ముచ్చూడును పెనిసేసినవాడు పరాది చెప్పే. వాడు ఎదుగా ఆశపడే. അവിടെ ఎడమ ఉడమకాడు చెప్పే. సంఘాతులే నేను నీయోడ అనేది చూపెళ్ళే. ఒక వెళ్ళి కాసు పెని చేసేని మీరు సమ్మతిచ్చిరి. నా సొంతం కాసుకొని నాకు ఇష్టం కలిది చేసేని నాకు అవకాశం కద్దు. నేను మెచ్చి మనసు గల్లవాడయిందని అని ముక్కి రోసం కద్దును. അതേ തിരുക യേശുദ ആശ്രയിച്ച് അന്തിരീന് ദേവുടി എന്നിട്ടിക്കല്ല ജീവിടിച്ച്. అట్టే పెండ్లి కొడుహ మరుబడి చెప్పింది ఇల్లాకానా. అది మెచ్చిది చేసేదానికెల్ల ప్రతిఫలం కాదు. వాని ఔదార్యమైన దానం స్వీకరించే అందిరియేను అది దేవుడు వెట్టి ఇచ్చే సమ్మానం కానా. സംഭവം 11 తెలుఫ బేటియే 5 ఆటవారు. మత్తాయి ఎഴുതിన సువిశేషాన అధ్యాయం 25 ఒకటి തൊട്ട് 13 വരെ കല്ല വാക്യാള്ള ഈ സംഭവം వివరిచేదిగద్దు. 10 కొమర్లద పట్టియాన యేసు ఈ కథ చెప్పింది. వారొక పెండ్లి పరిപാടി തുടങ്ങേനി കാശി నుండి కానా. നെടുജാമന കവുക്കട്ട പെണ്ട്ലി കൊടുക ഒച്ചെ. 5 ആട്ടുവാറ് വാന്റെ കെനേനി ഒരുങ്കിരി. వారు నూనె దివలు మండబెట్టిందాను వానొప్పం సుట్టబాడేని పోయిరి. అట్టే ఆటవారి కూటాన 5 ఆటవారు బుద్ధి లేగాని వారుగాన ఉండియుండిది. వారి దివలుగు నూనె ఉండియుండ్లే. వారు నూనె తీసి రాగచుడియే తెలుఫ మూసియుండే. వారీ వేండి తెలుఫ తెరమట్ట వారు కూతవేతిరి. ఏమేదన్నా లేదు నక్కి మెత్త తెలదు. సంగాతులు యేసు ఊడును స్వర్గానగాన. అట్టే ఒక కాలాన యేసు వనహాను ఈ భూమి వచ్చు. అది ఏవేళ మనకు తెలదు. యేసుద కెనేని మనము ഒരുങ്കുണ്ടവല. ఏమిట్టే ఇదే యేసు వానొപ്പം స్వర్గానుండేనియే వాని సొంతం గల్ల వారిదెత్తు. అట్టే ఉറങ്ങാനുണ്ടേ వారు స్వర్గంకు దాటెల్లే. സംഭവം 12 మొదలాళీന് వాని పెనిక్కాళ్ళును. మత్తాయి ఎഴുതിన సువిశేషాన అధ్యాయం 20 14 തൊട്ട് 30 വരെ കല്ല വാക്യാള്ള ഈ സംഭവം വിവരിച്ചേദിക്കద్దు. యేసు మడంగొచ్చేనവിടെ మనము ఎల్ల ఉറങ്ങవల. మొదలాళి ఊడు ఇట్టియొచ్చుండి. వాడు లేగానవుడు వాని పెనిక్కాళ్ళు వాని కాసు కైകാര്യം చేసియుండే. పెనిక్కాళ్ళ ఇద్దరు మనిషి కాసెత్తిందాന് കച്ചവടം చేసిందాന് మొదలాళి വേണ്ടി ఎదుగా సంపాదించే. వారి మొదలాళి മടങ്ങിരാകണമാന వారి ఇద్దరిന് പ്രതിഫലമിచ్చే. అట్టే మూండామത്തെ పెనిక్కాడు మొదలాళి కాసు దాచిపెట్టే. వాడు ఒకటిను సంపాదించలే. పెనిక్కాడు మడియడయిందానియోని మొదలాళి రోసం పెడే. వాడు ఆ పెనిక్కాంద ఇట్టుండి బేటీసేసే. యేసు మടങ്ങി రాగందుకాను మనము వాని వేండి పెనిసేయవలట వాడు ఆశపడి. మనము മറ്റുണ്ടേ വാരിത സ്നേഹച്ചവല സഹായിച്ചവല ദേവിനി പറ്റി വാരിത നേരഫവല. അവിടെ యేసు చెప్పే. കൊള്ളാം వచ్చి మీ మొదలాళి సంతోషందా పంగుపెట్టవల. యేసు జనങ്ങളുదా దేవింద పెట్టి నేర్పిందాను. యేసుగు దేవిన్ దగ్గరుండి కెల్ల పెయ్య శక్తి ఎద్దట యేసు వారి సూఫియా చేసే.
സംഭവം 13 യേശു സ്നാനപ്പെടെ മർക്കോസ് എഴുതിന് സുവിശേഷം അദ്ധ്യായം 4 തൊട്ട് 11 వరకెల్ల వాక్యాలున ఈ సంభవం వివరించేదిగద్దు. ఏండ్లుగా ముందుగా ఇస్రాయేల్న యోహన్నాన్ స్నాపకనట్టగల్ల ఒక మనసడు ఉండియుండే. మాసులు వారి ఒద్రాని తెరువులుండి తిరించి ఒవుడైని సత్యం గల్ల దేవింద ఆరాధించవలట ఆ మనిషి ముందుగుదానే ఎరగసేసే. యోహന്നാంത് విశ్వసించిన వారు నీളുన స్నానపెడిరి. దేవుడు వారి పాపాలు క్షమించవలటాను వారి జీవితం శుద్ధి చేయవలటాను వారు ఆశపెడిని అడయాళం కానా అది దేవిని ఇష్టం లేగాందత్తాను పాపం కానా. യോഹന്നാട് സെപ്പെ. నక్క సేలం నాయన్న సక్తైన ఉడొచ్చు యేసు మిత్త దేవుని పరిశుద్ధాత్మగోని స్థానం కల్పించు. అవుడు యేసు యోహన్నాని దగ్గరొచ్చే. యేసు ఒకనాడును పాపం చేసింది లేదు. అట్ట స్నానపెడేని వాడు ఆశపెడే. యేసు నీളുన దిగనమాన ఒక అద్భుతం గెల్ల కార్యం కెలియే. దేవిని పరిశుద్ధాత్మావు ఒక బెలవ రూపాన వాని మీద వచ్చే. స్వర్గానుండి దేవుని శ్రద్ధ ఇల్ల సెప్పే. నువ్వు నా ప్రియంగల్ల కొడుకుగానా నేను నీ మీద సంతోషిచ్చే. నాడుతుండి యేసు ఎదుగా అద్భుతములు చేసే. యేసుగు దేవుని శక్తి ఎద్దట మాసలు కెనిరి. సంభవం 14 యేసు సహాయగలద పిలిచి మర్కోస్ ఎഴുതിన సువిశేషం అధ్యాయం 14 തൊട്ട് 20 వరకెల్ల వాక్యాలున ఈ సంభవం వివరించేదిగద్దు. മാസുല് യേശുദ സഹായിച്ചവലട്ട യേശു ആസബെടെ. വാരിത ദേവിന്റെ പറ്റി നേരിപ്പിന്താന് മറ്റുണ്ട വാരിത നേരിപ്പേനി കളിഞ്ചേ തിരുക സേവലട്ട യേശു ఆశపెడే. ఒక దినమ యేసు సముద్రం దగ్గర కూడా నడిచేనవిడే 4 మీను పెట్టే వారిదకెనే. యేసు సెప్పే. నా వెనుక రండ మాసలు పెట్టని నేను మిక్కి నేర్పిచ్చే. അവിടുതേനെ വാറ് വലത ആടവേശിയേടി യേശു വെട്ടപ്പോയിരി. വാട് വേറെ 8 മാസൽദാന് വെതിയെത്തെ. ഈ 12 മനുഷ്യന് യേശുകു കാവലസിന് അനുകായികളായി തീരെ. വാരിത ശിഷ്യന്മാരട്ടുകാനാ പിലിശിയുണ്ടിంది. యేసు చేసిన అద్భుతాలు వారు కెనిరి. దానియోని యేసు దేవిని దగ్గరుండి కెల్లవాడు కానట వారు మనసులు చేసే. మనము యేసుద అనుసరించిందాను వాని వెనికి పోగాసేతే యేసు దేవిని దగ్గరుండి కెల్లవాడు కానట మనకు మనసులు చేయొచ్చు. దేవింది పറ്റി మంది നേരിഫേനിയി യേശു ആശപ്പെടി. ആ തെറുവ మనకు മറ്റുണ്ടേ വാരിയൂടാണ് സെപ്പേനി കളുഞ്ച്. సంభవం 15 కుష్ఠదెన్నంగెల్ల ఒక మనసడు మర్కోస్ ఎഴുതിన సువిశేషం అధ్యాయం 40 തൊട്ട് 45 వరకెల్ల వాక్యాలున ఈ సంభవం వివరించేదిగద్దు. ఒక దినమ కుష్ఠదెన్నంగెల్ల ఒక మనసడు యేసు దగ్గర వచ్చే. వాడు యేసు ముందరియే ముట్టుగుత్తి సెప్పే. నిక్క మనసుండితే నత్త సొద్దర చేసేని కళంచు. వాని దెన్నంగోని మట్టుండేవారి వాని దగ్గర పొయ్యేని వెరుపుండియుండే. అట్ట యేసుగు వానియుడ దయతోనే. యేసు వాంద అట్టి సెప్పే. నక్క మనసు గద్దు శుద్ధిగల్లవాడయుండు. അവിടുതേനെ ആ മനുസി കുഷ്ഠതെണ്ണന്മാരെ വാടു മെച്ചി സന്തോഷത്തോട അന്തിരിയൂടാണ് സെപ്പെ. సంఘాతులే పాపం కుష్ఠదండం తిరుగుగానా అది మన దేవుని దగ్గరుండి వేరుతిరిచి. అట్టే మనం యేసు దగ్గరకు పోతే మన అత్తా పాపങ്ങളുണ്ടേന് మన శుద్ధి చేసేని యేసుగు കളുഞ്ച്. సంభవం 16 ఒక మనసంద మోందాయం పీహి యేసు ముందిరిയെ ദിച്ചിപെട്ടിരി. മർക്കോസ് എഴുതിന സുവിശേഷം 2 അധ്യായാന 1 തൊട്ട് 12 വരെയുള്ള വാക്യാളിന ഈ സംഭവം വിവരിച്ചേതിഗദ്దు. యేసు ఒక ఇట్టరోనుగా దేవింద పట్టి మాచల్ద నేర్వీనుండియుండే. నలుగురు మనిషి ఒక తളർന്ది పెడిని దెണ്ണకాంద యేసు దగ్గరకు కొండచ్చే. అట్టే జనకూటం కోని వారి ఇట్రోనుగు దాటేని കളഞ്ചലെ. అల్లవారు మోందాయం పీహి వాంద యేసు ముందిరిയെ ദിച്ചിപെട്ടിരി. యేసు ദണ്ണക്കാരുടെ സെപ്പേ. കൊടുക്ക നീ പാപങ്ങളെ ക്ഷമിച്ച് ഇച്ചുണ്ടേ. കൊച്ചം യഹൂദ നേതാക്കന്മാർ യേശുട റോസം പെടെ വാరు సెప్పిరి. దేవుని మాత్రందా పాపాలు క్షమించేని കളഞ്ച്. యేసు దేవుని దగ్గరుండి కెల్లవాడు కానాట వారి విశ్వస్తేని കളഞ്ചലെ. అవిడు యేసు ఆ మనసునియుడ సెప్పే. లేచి నీ సాపద ఎత్తి ఇట్టి పొక్కో. ఆ మనసుని దెണ്ണന്മാരെ యేసు దేవుని దగ్గరుండి కెల్లవాడు కానాట యేసు వారి సూఫిచ్చే. മനി ദെണ്ണങ്ങളത മാറ്റേനിയെ
దేవునికి శక్తి గెలతిరుగా మని పాపాళ్ళు క్షమిచేనికెల్ల శక్తి దేవునికద్దు. సంభవం 17. యేసు ఒక తళర్వాదం వచ్చిని మనసని సెయ్యిదెണ്ണം మాటిచ్చి. മർക്കോസ് എഴുതിന സുവിശേഷം 3-ാം അധ്യായാന 1 തൊട്ട് 5 വരേക്കുള്ള വാക്യാളുന ഈ സംഭവം വിവരിച്ചേതികത്ത്. ഈടെ മനമ് യേശുദ യഹൂദ നേതാക്കൾ വെട്ട കെനേറ് യഹൂദന്മാര് ദേവിന്റെ ആരാധിച്ചിനുണ്ടിനി ആഴ്ചനകള പ്രത്യേക ദിനമ് കാന ശബത്ത്. ആ ദിനമ ഒവ്രൂന് പെനിസയറാതിട്ട് കാന വാരി നിയമം. ആട തളർവാദം ഒച്ചിനി ഒക മനസ്സടുണ്ടിയുണ്ടേ. യേശു ആ മനസ്സിന് ദെണ്ണം മാറ്റിച്ചുനോ അട്ടെരിയേനിയെ യഹൂദമാറ് യേശുദ സൂസീനുണ്ടിരി. യേശുകു ജനങ്ങളത പറ്റി എരിയേനി താല്പര്യമുണ്ടിയുണ്ടേ. അട്ട വാറ് അല്ല കാതുണ്ടേ. യേശുദ ദൊല്ലകെട്ടേനിയി കാരണം സമ്പാദിച്ചതിനു വേണ്ടി യേശു വാരി നിയമം അനുസരിച്ചറാതട്ടവാറ് ആസപ്പെട്ടിരി. ഈ ദിനമ ഏടിത് ശേഷിയെനിക്ക് മനി നിയമം മന്ത്യ അനുവദിച്ച്. അല്ല യേശു നേതാക്കളുടെ അടിയെ ജനങ്ങളെ സഹായിച്ചനിയോ ഉപദ്രവിച്ചനിയോ? യഹൂദന്മാര് ഒവിട്ടി സെപ്പലെ ദാനിയോനി യേശു ആ മനസ്സിലൂടെ സെപ്പെ. നീ ചെയ്യ് നീട്ട്. വാട് സെയ്യി നീട്ടെ അവിടെ വാനിതെണ്ണം മാരെ. ആ മനസ്സി സെയ്യി മെച്ചിതീന് ശക്തികല്ലതീനട്ട അന്തറിന് കെനിരി. സംഘാത്തില് మనము దేవింద ఆరాధించవల అట్టే మనము మట్టుండే వారిది చూడవల. అల్ల చేయకపోతే దేవునుడి కల్ల మన ఆరాధన ఏమీ లేగాందీని అర్థం లేగాందీని అయ్యుండు. സംഭവം 18. യേശു ഒക പെയ്യ ഗാലിത മാറ്റെ. മർക്കോസ് എഴുതിയ സുവിശേഷം 4-ാമത്തെ അധ്യായാന 35 തൊട്ട് 41 വരേക്കുള്ള വാക്യാളുന ഈ സംഭവം വിവരിച്ചേതികത്ത്. യേശുവിന് ശിഷ്യന്മാറിന് സൗദ്രാന ധോണിന് ആകട്ട് പൊയ്യനവിടെ കവുക്കിട്ടൊക പെയ ഗാലി അടിച്ചെ. ധോണിന് നീളക്കി ധോണി മുങ്കേനി തുടങ്ങിയ. ധോണി വെനിക്ക് യേശു നിദ്ര പൊയ്യുന്നുണ്ട്. യേശു ശിഷ്യന്മാറ് വാന്റെ ലേഫിരി വാറ് യേശുടെ അടിയിരി. ഗുരോ മേമ് ദൊല്ലി പോത്തുറുനോ നൂ ശ്രദ്ധച്ചനാഫിനോ? യേശു ലേസി ഗാലിയുടാന് തെരമാലകളോടാന് സെപ്പെ. അട്ടങ്ക് സാന്തമക് കവക്കട്ട പേഗാലി നിലിസെ. യേശു വാനി ശിഷ്യന്മാരിയുടെ സെപ്പെ. మీరు ఏటి పరిచేది మిక్కనత్త విశ్వాసం లేదునో? ശിഷ്യന്മാര് അന്തം വിടിച്ചിരി. വീട് ഒവ്രു ഗാലീന് തെരമാലകള് വരെ വീന്ത അനുസരിച്ചിനെ. സംഘാത്തില് അത്ത സമ്പാദിച്ചിന് ദാനിമീന്ത യേശുക്ക് അധികാരം ഗദ്ദ്. മനഹ് യേശുദ വിശ്വസ്തു വെററാത്. സംഭവം 19. ജനങ്ങൾ കൂട്ടാന ഒക ആട്ടമനസി. മർക്കോസ് എഴുതിന സുവിശേഷം 5-ാമത്തെ അധ്യായാന 25 തൊട്ട് 34 വരേക്കുള്ള വാക്യാളുന ഈ സംഭവം വിവരിച്ചേതികത്ത്. 12 ఏండ్లయిందానే నెత్రపోయే దెన్నంగల్ల ఒక ఆట మనిషి ఉండియుండే. అది యేసు పట్టి వినియేడి యేసుకు దాని దెన్నం మాటని കളഞ്ചട്ട దాని తెలుసు ఉండే. అట్టే వానిയുടെ తవు കെട്ടിനി దాని വെറുപ്പുണ്ടിയുണ്ടേ. అది మనసున തലിപ്പേ. നേന് വാനി ബട്ട്ലത മാത്രം അട്ടിച്ചേരാ നാ ദെണ്ണം മാറ്. അവിടെ అది వాని బట్లద అట్టే. అవిడుదేనే దాని దెണ്ണంమారే. యేసు దగ్గరుండి శక్తి ఆ ఆట మనిషి మీద పొయ్యుండట ఎరీందానియే. యేసు తిరిగి అడియే. ఒబ్రు నా బట్టల అట్టింది. యేసు చుట్టూరుగానే ఎదుగా మాసులుండియుండే. అట్టే యేసు ఉద్దేశింది దాతగానట దాని తెలుసు ఉండే. అది వెరుపుతోడొచ్చిందానే యేసు కాళ్ళడుగున ముట్టుకుత్తే. യേശു സെപ്പെ. నా మీదకెల్లా నీ విశ్వాసం నీ దెన్నంత మార్చే సమాధానంతోടെ പൊക്കോ. ഈ ലോകാന എതുകാ മാച്ചല് ഗദ്ദ്. അട്ടെ യേശു അന്തിരിതാണ് എറകാസേസി വാരിത സൂടാസേസി. യേശു മിത്ത ശ്രദ്ധിച്ചി. മീറ് യേശു దగ్గరికి రావలటాను యేసుద ఆశ్రయించవలటాను యేసు ఆశపడి. സംഭവം 20. യേശുവിന് ദൊല്ലിന് ബിഡ്ഡാന്. മർക്കോസ് എഴുതിന സുവിശേഷം 5-ാം അധ്യായാന 22 തൊട്ട് 24 വരെ കല്ല വാക്യാനാണ് 35 തൊട്ട് 43 വരെ കല്ല വാക്യാനാണ് ഈ സംഭവം വിവരിച്ചേതികద్ദ്. యాయిరస్ ఒక పళ్ళి ప్రమాణిన ఒవుడుగాన ఉండియుండింది. వాని కూతురుగు తీరే వయ్యేన ఉండియుండే. దాని దెണ്ണം మాറ്റേനിയെ వాడు యేసుద పిలిసే. అట్టన్నాനും యేసు రాగచుడిയെ బిడ్డ సెచ్చే. യേശു യായിറസൂടെ സെപ്പെ.
വെറൊതു വിശ്വസിച്ച മാത്രം ശേഷിച്ചിര. జనంగళు సంగడం కోని ఏడిచే అట్ట యేసు వారిద సెప్పెప్పే వాడు ఆయిరసదాను ఆలుదాను కూసి సెచ్చిపోయిని బిడ్డ పెండియుండిని ఇట్టీపోయిరి. యేసు బిడ్డ చెయ్యి పెట్టిందాన సెప్పే. ఆటబిడ్డ లేయి. అవిడుదేనే అది లేచి సుట్టి నడిచే వారు దాని తినేని ഭക്ഷണമിച്ചിരി. മരണം കാണാൻ സാത്താനി ഏറ്റവും പെയ്യ ആയുധം. അട്ടെന്നാനും യേശുക്ക് മരണം മീന്തവരെ ശക്തിയെത്. യേശുത് വിശ്വസിച്ചിന്താണ് വാനി വെനിക്കെ പൊയ്യേവാറ് മരണന്ത വെറദ്ദു. യേശു സാത്താനി അന്നാണ് പാപം കന്നാണ് മരണം കന്നാണ് ശക്തട് കാണാ. സംഭവം 21 യേശുവിന് വിദേശാനുണ്ടെ ആട്ടമനുഷ്യന്. മർക്കോസ് എഴുതിന് സുവിശേഷം 7 అధ్యాయాన 24 തൊട്ട് 30 వరగల్ల వాక్యాలన ఈ సంభవం వివరిచేది గద్దు. ఒక దినమ ఒక విదేశానుండే ఆట మనిషి యేసు దగ్గరకు వచ్చే. దాని సిన్న ఆటబిడ్డ మీద ఒక పిశాసి ఎక్కిగూడే. పిశాసిది బేటీ చేసేని అది యేసు కూడా అపేక్షించే. യഹൂദന്മാരിത് സഹായിച്ചേനി ഒച്ചിനി ഒക യഹൂദട് കാണാ യേശു. സ്വന്തം മാച്ചുలు മുന്തിരിയെ യേശു വിദേശികളുടെ സഹായിച്ചവളനോ. బిడ్లు పట్ని పెండేనవుడు కుక్కలకు భక్షణం ఇచ్చేదిరుగా ఏయుండు అది. అట్టే ఆ ఆట మనిషి యేసుడ సెప్పే. మేష నుండి పెడే బిడ్ల నురుకులు కుక్క పిల్లలు తినేర్నే. యేసు సెప్పే. నిక్కి నాయోడ పెయ్య విశ్వాసం గద్ది. నువ్వు అడిగేది నిక్కు దొరుకు. ఆట మనిషి ఇట్టీ పోగనమాన పిశాసి దాని బిడ్డ మీదుండి పొయిందిగేనే. യേശു അത്താ ഗോത്രങ്ങളിലൊക്കെല്ല ജനങ്ങളതാണ് സ്നേഹിച്ചേതീന് സഹായിച്ചേതീന് സേസ്. మనము ఒవ్వుర ఇదన్నాను ఏడుండి ఒత్తెన్నాను మనము వాందే విశ్వసించవలట యేసు ఆశపడి. സംഭവം 22 യേശുവിന് സൊവുല് വിനേനീന് തവുക് കെട്ടേനീന് കളഞ്ചാനി മനസ്സടേന്. മർക്കോസ് എഴുതിന് സുവിശേഷം 7 అధ్యాయాన 31 തൊട്ട് 37 వరగల్ల వాక్యాలన ఈ సంభవం వివరిచేది గద్దు. കൊച്ചം മാച്ചല് ഒക മനസ്സന്ത യേശു దగ్గర കൊണ്ടച്ചെ. വാട് ജനിച്ചേനവിടുതേനെ സൊവുലു വിനാന് വാട് കാണ ഉണ്ടിയുണ്ടിദ്ದಿ. മെച്ചിവാകുന തവുക് കെട്ടേനീന് കളിഞ്ചിയുണ്ടലെ. യേശു ആ മനസ്സിന് സോവുന വേളു പിടിസെ വനഹ ആ മനസ്സിന് നാലുഹുന അട്ടെ. యేసు స్వర్గానుండే దేవుని దగ్గరగ్ చూసిందాని ఆ మనసినూడ సెప్పే. തെരഞ്ഞി അവിടുതേനെ ആ മനസ്സനി മെച്ചിവാകന വിനേനീന് തവുക് കെട്ടേനീന് കളിഞ്ചെ. മാച്ചറ് അന്തം വിടിസിരി. യേശു അത്താണ് മെച്ചുവാകന സേസി. വാട് സൊവുലു വിനപെട്ടാ സേസി തവുക് കെട്ടേനി കളഞ്ചാനി വാരുത തവുക് കെട്ടപെട്ടാ സേസി. దేవుని వచనం ఏమిటేద బైబిళ్ వినేనీന് మనసులు చేసేనీന് യേശുക്ക് മനസ്സൊവുలు తెరిచేనీന് കളഞ്ച്. അവിടെ మనము യേശുത സ്തുതിച്ച് മറ്റുണ്ടേ വാരിയുടെ യേശുത പറ്റി മെച്ചുവാകന തവുക് കെട്ടാ സേത്ര്. സംഭവം 23 യേശു ఒక కింద తెలాని వాని కాഴ്ച ఇచ్చి. മർക്കോസ് എഴുതിന് സുവിശേഷം అధ్యాయం 8 22 തൊട്ട് 26 వరకల్ల వాక్యాలన ఈ సంభవం వివరిచేది గద్దు. ఒక కాలాన యేసు ఒక కండ్లు తెలాని వాంద ఒక స్థలంకు బేటిയെ കൊണ്ടപോയെ. యేసు എങ്കിലിയോനി ആ മനുഷ്യ కండ్లుదా నానిఫే. యేసు అడియే. నిక్కి ఏమన్నాను కెని. ఆ మనసుడు చిన్నదై కెనేని తొడంగే దానియోని వాడు సెప్పే. నేను జనങ്ങളത് కెనే అట్ట వారు నడిచే మానదిరుగాన. യേശു വനഹാന് ആ മനുഷ്യ കണ്ടില് തട്ടെ. അവിടെ വാനി യേശുദാന് അന്തിരിതാണ് മെച്ചുവാകന കെനേനി കളിഞ്ചെ. സംഘാത്തില് യേശുത പറ്റിയല്ല സത്യം മനഹ് കെനേനീന് എരിയേനീന് കളഞ്ചാനി വിധം സാത്താട് മനി ആത്മാവുത കെണ്ട്ല് തെലകന ശേഷി. അട്ടെ മനി കെണ്ട്ല് ഏമട്ടേത് ആത്മാവ് കെണ്ട്ല് തെരിശേനി మనము యేసుడు సెప్పవల അവിടെ యేసు పట్టియల్ల సత్యం మనకు తెలుసు. సంభవం 24 యేసు పిశాసి కూడిని ఒక బిడ్డ దెండం మాറ്റె. മർക്കോസ് എഴുതിന് സുവിശേഷം അധ്യായം 9 14 തൊട്ട് 27 వరగల్ల వాక్యాలన ఈ సంభవం వివరిచేది గద్దు. ఒక మనసడు వాని కొడుకుదా యేసు దగ్గరకు కొండచ్చే. బిడ్డ మీంద ఒక పిశాసి ఉండియుండే. అది వాంద నశిപ്പിച്ചേനി പലവട്ടം സൂസിയുണ്ടേ. പിശാസി യേശുത കെനനമാന అది ఆ బిడ్డద నేల తోసిగెడిఫే.
నిక్కేమన్నాను శేషేని కళింజట్టేదే మత్త సహాయచవలట అప్పుడు కూత వేసి చెప్పే. യേശു മറുപടി സെപ്പെ. ദേവിന്റെ വിശ്വസിച്ചവാരി അത്ത കളഞ്ച്. അവിടെ യേശു പിശാസിയുടെ സെപ്പെ. വാന്റെ വിടിച്ചിപ്പോ. అల్ల యేసు కల్పించే బలుగా కూత వేసిందాను పిశాసి బేటియే వచ్చే మనహ ఒక కాలమును బిడ్డ మీద ఎక్కిందిలే. ఈ లోగానుండేదీന് పరలోగానుండేదీന് అత్త ఆత్మాക്കളതീന് దేవుళ్ళదీന് మీద യേശുക്ക് അധികാരം ഗദ്ദ്. കൊച്ചൻ തിനുമ കളഞ്ചരമാന യഹൂദ നേതാക്കന്മാര് യേശുദ ദൊല്ലകെട്ടിരി. అవుడు గాన ഏറ്റവും పెయ్య అద్భుతం కెలిగింది. యేసు దొల్లిని వారి కూటానుండి లేసొచ్చే. యేసు സാത്താൻ താണ് മരണം താണ് എന്നിട്ടീന് തോൽപ്പിച്ചേ. കാരണം യേശു ശരിക്കും കെല്ല ദേവിനി ഒകേ ഒക സത്യം കെല്ല കൊടുക്കുകയാണ്. ബുക്ക് നമ്പർ 7. സംഘാത്തിലെ യേശു ഇട്ട് കൂശേവാട് മനഹ് എന്നിട്ടിക്കല്ല ജീവിടിച്ചേനി കളിഞ്ച് ദേവിന് കൊടുക്കുകയാന. അല്ല സെപ്പിതെ ദേവിന് దగ్గరుండి సెప్పెప్పిని వాడుగాన. యేసు చేసిన అద్భుతాలు అది సత్యం కానట തെളിയിచి. സംഭവം ഒവിട്ടി യേശു ജനനം. യോഹന്നാട് എഴുതിന് സുവിശേഷാന അധ്യായം ഒവിട്ടിന ഒവിട്ടി തൊട്ട് 14 വരേക്കെല്ല വാക്യാളിനാണ്. ലൂക്കോസ് എഴുതിന് സുവിശേഷാന 2-ാമത്തെ അധ്യായന ഒവിട്ടി തൊട്ട് 20 വരേക്കെല്ല വാക്യാളിനാണ്. കൊലോസ്യർ എഴുതിന് ലേഖനാന അധ്യായം ഒവിട്ടിന 16-ാമത്തെ వాక్యానాണ് ఈ సంభవం వివరిచేదిగద్దు. ఏండ్లు ముందుగా ఇస్రాయల్ దేశాన బేత్లెహేమట చెప్పే స్థలాన ఒక ఆవదొడ్డుని ఆన యేసు జనిచింది. అటు యేసు ఒక సాధారణ బిడ్డ కాదుండే. యేసు ఒక ప్రత్యేకత గల బిడ్డ గాన ఉండింది. యేసు అమ్మ ఒక కన్యകയാണ് ఉండి. అల్ల చెప్పిదే అది ఒక కాలమును ఒక మొగవాడాയിട്ട് శారీరకమై బంధం ఉండి మరీ అట్టగాన దాని పేరు. స్వర్గానుండే ఒకే ఒక సత్యం గల దేవుడుగాన యేసు అప్పుడు మనసుని బిడ్డ ఈ జనచాని ముందురియేనే యేసు స్వర్గాన జీవించి ఉండే. యేసు ముందుగానే దేవిని ఒప్పంగాన ఉండింది. యేసు లోకంత సంపాదించే. యేసు దేవుని దగ్గరుండికెల్లా ఆత్మీయ జీవితం ముందటి మనిషి ఇచ్చే. అట్టన్నాను అత్తా మాచలుగాను ఆ ఆత్మీయ జీవితం లేగేనయ్యే. കാരണം വാറ് ദേവിന് തെരുവില് പകരം സാത്താന്തീന് മരണന്തീന് തെരുവില് വെനിക്കെ പൊയ്യേനി వెదిహెత్తిరి. యేసు ఒక బిడ్డ అయిందాను భూమి వచ్చింది. మనకు దేవింద ఎరగశేషేనీను మనకెల్ల వనహాను దేవిని బిడ్డలకొచ్చట సూవిచేనీ కాన. സംഭവം 2. യേശു നീളുത വീഞ്ഞു ശേഷി മാറ്റെ. യോഹന്നാട് എഴുതിന് സുവിശേഷാന 2-ാമത്തെ അധ്യായന ഒവിട്ടി തൊട്ട് 18 വരെയുള്ള വാക്യാളിന ఈ సంభవం వివరిచేదిగద్దు. యేసు పెద్ద పెరిగి ఒక మొగవాడయ్యే. ఒక దినమ యేసును వాని అమ్మ మరియేను శిష్యమ్మారును గలీలాట చెప్పే స్థలానకెల్లా కానావునకెల్లా ఒక పెండ్లీ పోయిరి. యేసు దేవిని కొడుకు కానాట మరియ తెలుసుకుండే. దానియోని పెండ్లి గొప్పన వీഞ്ഞു കളഞ്ചനമാന మరియే ఆ కార్యం యేసుడ చెప్పే. വനഹ മറിയെ പെനിക്കാളുടെ സെപ്പെ. యేసు మీయుడ చెప్పేదత్తానే సేయండ. ആടപെയ്യ 6 റായി പാത്രാൾ ഉണ്ടിയുണ്ട്. യേശു പെനിക്കാളുടെ സെപ്പെ. ഈ റായ് പാത്രമുള്ള നീളു നിപ്പണ്ട. అల్ల యేసు చెప్పే వారు అదే తిరుగ చేసిరి. അവിടെ യേശു സെപ്പെ. ఇప్పుడు ఈ వీഞ്ഞు తెచ్చిందాన్ని పెండ్లి వచ్చిన పెద్దవాణి కొండయండ. ఆ మనిషి నీളുద వీഞ്ഞు శేషిందాత తాయి రుచి చూడనమాన ఎదుగా ముందిని వీഞ്ഞు కానట ఎరియే. ఇది గాన యేసు చేసిని ముందటి అద్భుతం. యేసుకు దేవుని దగ్గరుండికెల్లా పెయ్య శక్తి గద్దట యేసు శిష్యమ్మారు కెని తొడంగిరి. వారు యేసుద విశ్వసిచిరి. സംഭവം 3. യേശു നിക്കോദെമോസുടെ തവ് കെട്ടി. യോഹന്നാട് എഴുതിന് സുവിശേഷാന 3-ാം അധ്യായന ഒവിട്ടി തൊട്ട് 36 വരെ കല്ല വാക്യാളിന ഈ സംഭవం వివరిచేదిగద్దు. నికోదెమోస్ యహూదమారి కూటాన ఒక పెద్దవాడుగాన ఉండియుండిద్ది. యేసుకు అద్భుతాలు చేసేని కళంజట వాడు వినే. యేసు దేవుని దగ్గరుండికెల్ల వాడు గానాట వాని తెలుసు ఉండే. అల్లవాడు ఒక జామున యేసుడ దేవింద పట్టి అడియేని పేయే. యేసు వానిയുടെ സെപ്പെ. సత్యమైందని నేను మీ కూడా చెప్పే. వనహా జనచన ఓబిరిగిని దేవుని రాజ్యం కెనేని കളഞ്ചല്ലേ. നിക്കോദോമോസ് യേശുയുടെ അടിയെ. വയസ്സേനി വാനി എല്ലാ രണ്ടാമതെന്ന് ജനിച്ചേനി കളഞ്ച്.
యేసు వానియోడ చెప్పింది ఇల్లగాన. ఒక బిడ్డ అమ్మ గడప నుండి జనించానోడు ఆ బిడ్డకి శరీరం కొని గల జీవితం గద్దు. ఆత్మీయ జీవితం దొరికిని ఒక మనసులు దేవుని ఆత్మ నుండి జనించాల. യേശുത വിശ്വസിച്ചേവാറേന് അനുസരിച്ചേവാറന്ത്രേന് വനഹാന് ജനിച്ച് ദേവിനി ആത്മാവിന എന്നിട്ടീ ജീവിച്ചറ്. അട്ടെ യേശുത് വിശ്വസിച്ചാനി വാരി എന്നിട്ടിക്കല്ല മരണം കാണ. സംഭവം 4. രാജാവത് സേവിച്ചേവാട് യേശു മുന്തിരിയെ മുട്ടുകുത്തെ. രാജാവത് സേവിച്ചേവാനി കൊടുഹുകു വെക്കടിച്ച് തീരെ വയകാനുണ്ടിയുണ്ട്. യോഹന്നാട് എഴുതിന് സുവിശേഷാന അധ്യായം 4 നെൽപ്പെ 6 തൊട്ട് 84 വരേക്കല്ല വാക്യാളിന ഈ സംഭവം വിവരിച്ചേതികത്. మీ కొడుకుగు తీరే వయగనైపోతే మీరు ఏడు సేత్రు. రాజావది సేవిచేవాడు యేసుది కెనిపెట్టేని ఎదుగా దూరం నడిచే. వాడు యేసుడ అపేక్షించే. കർത്താവേ, നാ ബിഡ്ഡ ദൊല്ലാ മുന്തുക നൂറാവല. അവിടെ യേശു മറുപടി చెప్పే, నువ్వు పొక్కో నీ బిడ్డ జీవించు. ఆ మనసుడు యేసుది విశ్వసిందాను ఇట్టీపేయ. వాడు ఇల్లందా ముందుగా వాని పెనిక్కాళ్ళు వాంది కెనిరి. బిడ్డ దెన్నం మారుండట వారు చెప్పిరి. నీ కొడుకు జీవించు. അല്ല, യേശു സെപ്പിനി അവിടുതേനെ ബിഡ്ഡ ദെണ്ണം മാരെ. യേശു ദേവിനി దగ్గరుండి కానాట ఆ మనసడును వాని కుటుంబమును విశ్వసిచిరి. సంభవం 5. సెరువు దగ్గరగెల్ల ఒక దెണ്ണക്കാട്. യോഹന്നാട് എഴുതിന് സുവിശേഷാന 5-ാമത്തെ അധ്യായാന 1 തൊട്ട് 47 വരേക്കല്ല വാക്യാളിന ഈ സംഭവം വിവരിച്ചേതികത്. എരുശലേമട്ട സെപ്പെ അങ്കാടിന ఒక సెరువుండి. ఆ సెరువు పేరు ఎబ్రాయ పేరు గల్ల బెదస్తాటగాన. ఆడ పల దెన్నం గల్లవారు ఉండిరి. ఆ దెണ്ണക്കാళ్ళు నీళ్ళెలిగేదాత కెనేని కాశി ఉండ్రి. ഒഗോ വേളെ ഒക ദൂതടൊച്ചിന്താന്ന് നീളുത എളഹ്. അവിടെ ഒവരു മുന്തുക നീളുക തീയേതി വാരി ദെണ്ണം മാരി തൊറുഹു. അല്ല മാച്ചല് വിശ്വസിച്ചിയുണ്ട്രി. 38 ഏണ്ലയിന്താന്ന് ഒക ദെണ്ണം കെല്ല മനസ്സട് സെറുവ దగ్గర ఉండియుండే. വാന്ത യേശു കെനിയേടി യേശു വാനിയൂട അടിയേ. നിക്ക് നീ ദണ്ണം മാരനി ആസകദ്ദിനോ? അവിടെ ആ ദണ്ണക്കാടില്ല చెప్పే. നത്ത സെറുവിനെ തിച്ചു പിടിച്ചേനി ഒവരു ലേത്. നേന് ദിഗച്ചുടിയ വേറെ ഉറന്നാണ് ദിഗറ്. അവിടെ യേശു ദണ്ണക്കാനിയോട് చెప్పే, లేయి నీ సాపద ఎత్తిందాను నడి. അവിടുതേനെ ആ മനസ്സിന് ദെണ്ണം മാരെ. ദേവിനി ശബത്ത് തിരുമ വാനി ദെണ്ണം മാറ്റണമാണ. കൊച്ചം മാച്ചല് യേശു കൂട റോസം പെടിരി. ശബത്ത് തിരുമ ഒക പെനീന് ശേഷനി 10 കാണ യഹൂദന്മാരി നിയമം. ആ ദിനുമ വാറ് ദേവിന്റെ ആരാധിച്ചേനി മാറ്റിപ്പെട്ടേ ദിനുമ കാണാ. దేవిని కొడుకు కానాట వారిద సూపిచ్చేని కాన యేసు ఈ అద్భుతం చేసింది. శబత్తు దినమా ఏమిటేది దేవుని దినమా ദണ്ഡന്ത മാറ്റേനി യേശുക്ക് അവകാശമുണ്ടിയുണ്ട്. അട്ടെ യഹൂദന്മാർ യേശുത് വിശ്വസിച്ചേനി ആസപ്പെടലെ. സംഭവം 6. യേശു 5000 മാസലുക്ക് ഭക്ഷണമിച്ചി. യോഹന്നാട് എഴുതിനി സുവിശേഷാന 6-ാമത്തെ അധ്യായാന 1 തൊട്ട് 15 വരേന് 25 തൊട്ട് 88 വരേന് കെല്ല വാക്യാളിന ഈ സംഭവം വിവരിച്ചേതിയത്. യേശുഗു ദെണ്ണക്കാളത് സുഖപ്പെടുത്തേനി കളിഞ്ചട്ട കൊച്ചം മാച്ചല് വിനിന്തിയത്. ദാനിയോനി ഒക ദിനുമ ഒക പെയ്യ ജനക്കൂട്ടം ഒക ദൂറാനകെല്ല സ്ഥലങ്ക് യേശു വെനിക്ക് പോയിരി. పొదుమాఫ యగనమాన యేసు వాని శిష్యుమారుడ చెప్పే, వీరి తినేని మనము ఏడుండి రొట్ట తీర్తురు. అల్ల యేసు వారిద పరీక్షిచ్చేని ఇది అడియే ఒక శిష్యుడు చెప్పే. ഇതേ 5 റൊട്ടേന് 2 മീന് കൊണ്ട ഒക മൊക ബിഡ്ഡ ഒച്ചുണ്ടി. അട്ടന്നാനും അത് എത്ത മാച്ചലുക്ക് തെകഞ്ച്. യേശു അന്തിരിതാന് കുസാണ്ട പെട്ടെ. യേശു റൊട്ടേന് മീനീന് എത്തിന്താന് ദേവിനി നന്ദി സെപ്പെ. വനഹ യേശു ആ മാസല് കത്താന് ആ റൊട്ടേന് മീനീന് എത്തിന്താന് വാരി പൊട്ടനിണ്ടെന്തെക്കാന് തിനേനിക്കല്ല ഭക്ഷണമിച്ച്. അവിടെ యేసు జనங்களோட చెప్పే, నశించిపోయే భక్షణం కాయట్టు కాదు, ఎన్నటికల్లా జీవినికల్లా భక్షణం కాయట్టు పెనిసేయండ. నేను జీవిని రొట్టగానా, నా దగ్గర వచ్చేవారి ఒకనాడేను ఆకలి అయ్యల్లే, నత్త విశ్వసించేవారి ఒకనాడిని తెప్పి అయ్యల్లే. സംഭവം 7. യേശു നീള് മീന്തകൂടി നടിച്ചി. യോഹന്നാട് എഴുതിന് സുവിശേഷാന 6-ാമത്തെ അധ്യായാന 15 തൊട്ട് 21 വരേക്കല്ല വാക്യാളിന ഈ സംഭവം വിവരിച്ചേതികത്.
మాసులుగు తినేని ఇచ్చిని సేళం యేసువాని శిష్యుమారుడ ఇట్టి పొక్కండట సెప్పే. అప్పుడైన దేవునియుడ తవురు కట్టేని యేసు ఒత్తയെ కొండ మీదకి ఎక్కిపోయే. శిష్యന്മാര് పొద్దుమావ ఎగనమాన సౌద్రంగు పోయిందాను. ఆడకెల్ల ఒక దోణిని ఎక్కిందాను కఫర్నహూముకు పొయ్యీనుండ్రి. గుమ్మెయ్యేడీను వారి దగ్గరకు యేసు అంది ఉండ్లే. అవుడు కవుక్కట సౌద్రాన ఒక పెయ్యి గాలడిసే. అవుడు యేసు నీళ్ళు మీద కూడి నడిసి వారి దగ్గరకు వచ్చేదికెనిందాను. శిష్యന്മാరు వెరిసిరి. యేసు ఏదో ఒక ఆత్మావు కానట శిష్యന്മാరు తలిపిరి. యేసు దోణి దగ్గర అందనమాన శిష్యന്മാരുടെ సెప్పే. ఇది నేను గానా వెర్రొద్దు. అల్ల యేసు సెప్పే. యేసు వారి వెట్ట దోణినెక్కే. అవిటియేడే పెయ్య గాలి నిలిసే. యేసుకు దేవుని శక్తి గద్దట శిష్యന്മാరు వనహాకెనిరి. సంభవం 8. యేసు ఒక కెండ్లు తెలానివాని కాഴ്చిచ్చే. యోహన్నాడు ఎഴുതിన సువిశేషాన అధ్యాయం 9 1 തൊട്ട് 41 വരെ గల వాక్యాలన ఈ సంభవం వివరిచేది గద్దు. ఒక కాలాన జన్మనా కెండ్లు గెనాని ఒక మనసరుండియుండే. కెండ్లు తెలాంది దేవుని దగ్గరుండికెళ్ళే శిక్ష కాననో. అల్ల శిష్యന്മാరు తలిఫిరి. ఈ మనసడే ఒక ప్రత్యేక ఉద్దేశంగాన కెండ్లు తెలాని వాడే జనిచింది. యేసు శిష్యന്മാരിയുടെ సెప్పే. నేను ఈ లోగానుండేనావిడి లోగానుండే వెళిచింగాన. అల్ల యేసు చెప్పిందాను నేల ఉమిసియేడి అడుసు సంపాదించిందాను కెండ్లు తెలానివాని కెన్నున అడుసుద సరిమే. അവിടെ యేసు సెప్పే. నువ్వు శిలోహమట్టా చెప్పే సెరువున పోయిందాని నీ కండ్లుదా కెడుగు. వనకవాడు కెండ్లు కాഴ്చగల్లవాడే వచ్చిందాని యేసుదకేనే. సంగాతులే ఈ మనసుడు జനിచేనవిడుదేనే కెండ్లు తెలగాని ఉండినివాడు కాన. అట్ట మనమందరూనే ఆత్మీయమైందానే కెండ్లు తెలాని వారు కాన. మనకు దేవుని తెరువులు కెనేని కళించెల్లే. అట్టన్నాను యేసు సెప్పే. నేను లోగానగల్లా వెళిచింగాన. నత్త విశ్వసించిందని నా వెనక్కి వచ్చేవారు గుమ్మున నడగనే. దేవుని వెళిచాన నడితే ముక్కి అందిరిగిని దేవుని వెళిచిన కెనేని కళించు. సంభవం 9. యేసు లాసరుద మరణానుండి పిలిచి. యోహన్నాడు ఎഴുതിన సువిశేషాన అధ్యాయం 11 1 തൊട്ട് 46 വരേക്കുള്ള വാക്യാളുന ഈ സംഭവം വിവരിച്ചേതി ഗദ്ദ്. యేసు లాసరుదాను వాని 2 తోడువుట్లేని മറിയതാണ് മാർത്തതാണ് സ്നേഹിച്ചെ. ലാസറുക്ക് ദെണ്ണമൊച്ചെ. അട്ടന്നാനും യേശു സുടിയേന് ലാസറ് దగ్గరకు പോലെ. കൊച്ചൻ തിനുമല് കളഞ്ചനമാന యేసువాని శిష్యന്മാരുടെ సెప్పే. లాసరు చెచ్చే నేను ఆడ లేఖన ఉండిందానివని నేను సంతోషిచ్చే. కారణం నత్త విశ్వసించని అది మెత్త సగాయిచ్చు మనకి ఊడు వాని దగ్గరికి పోతాం. యేసు రాగనమాన లాసరుద రాయర్న పెట్టియేడి 4 దినమ കളിഞ്ചിയുండే. యేసు వాందె సుగపెడితేని రాగాందానియోని తోడవుట్లు సంగడపెడిరి. അവിടെ యేసు సెప్పే. మీ తమ్ముడు లేచొచ్చు. యేసు జനങ്ങളൂടെ రాయర తెరిసేని సెప్పే. അവിടെ యేసు పిలిసే. లాసరే బేటీ దీరా. బట్టలన పొదించిన నెలయికాన లాసరు పీనుగ పెట్టే రాయర్నుండి బేటీ వచ్చింది. యేసుద విశ్വസിച്ചേവാറ് ദൊല്ലി തന്നാനും എന്നിട്ട് ഇനി ജീവിച്ചിറ്. മീറിത് വിശ്വസിച്ചേർന്നോ. సంభవం 10. యేసు కురిసిన దొల్లె. యోహన్నాడు ఎഴുതിన సువిశేషాన అధ్యాయం 18 1 തൊട്ട് 40 വരെ గల వాక్యాలనాను అధ్యాయం 19 1 തൊട്ട് 30 వരെ గల వాక్యాలనాను ఈ సంభవం వివరిచేది గద్దు. యేసు దేవుని కొడుకు గానాట అద్భుతాలు చేసిందాను యేసు తెలియిచ్చి. దానియోని గాన యహూదమారి యేసు కూడా పోసీని తోనింది. అల్లవారు యేసు దొల్లగెట్టేని ఆశపెడిరి. యేసు శిష్యന്മാരിയുടെ సెప్పే. నేను దొల్లేనికెళ్ళవాడు గాన. నేను దొల్లిద మాత్రందా పరిశుద్ధాత్మావుదా లోకంకి విడిసేని కళించు. ఆటవారిదాను మొగవారిదాను దేవుని దగ్గరకు వనహాను తిరిచి కొండచేని యేసు കളിഞ്ചే ఒకే ఒక తెరువుగాన అది. యేసు సొంత శిష్యమారి కూటాన యూదాసట్టు సెప్పే ఒక మనసడు యేసుద ఒట్టిచ్చే. యేసు ఏడ కానట్ట సెప్పిచ్చేని యూదాస్ యహూదమారి దగ్గరుండి రూహ తీసే. వారొచ్చిందాను యేసుద పెట్టిరి. పత్రోసును శిష్యന്മാరును వెరిసి పాంజిరి.
ఆడగల్ల పెద్దవారైని నేదాకమారి యేసు మీద ఒక కుట్టం మీన కెనిపెట్టేని కళంచలే. వాంద కురిసిన తరచవల అల్ల చెప్పిందానే యహూదమ్మారు కూత వేసిరి. అల్ల మాచులు దేవుని పూర్ణతగల్ల కొడుకుదా దొల్లగెట్టిరి. കുറ്റം ചേസിനി ഇద్దరు മനുഷ്യന് യേശു വെട്ടതൊല്ലിരി. వారి సొంతం కుറ്റങ്ങളോని గానా వారిది దొల్లగెట్టింది. అట్ట యేసు కురిసిన దొల్లింది మని పాపాളുగు వేండి గానా. ఆ కురిసి మరణం పాప పరిహారంకు గల్ల యాగం గానా. సంభవం 11 రాయెర దగ్గర మరియేను యేసును. యోహన్నాడు ఎలిదిన సువిశేషాన అధ్యాయం 19 1 തൊട്ട് 38 വരേക്കുള്ള വാക്യാളിനാണ് അധ്യായം 20 1 തൊട്ട് 18 വരേക്കുള്ള വാക്യാളിനാണ് ഈ സംഭവം വിവരിച്ചേതികത്. యేసు శరీరందా ఒక రాయర్నే పెట్టిరి. రాయరి దాటిపోయే ముందిరియే ఒక పెదరాయిది ఉరుట్టి పెట్టిందాని మూసిరి. మూండామత దినమ మగ్దలకాది మరియే రాయర దగ్గర పేయే. ఆడందరమాన రాయిది ఉరుట్టి మాటి వేసుండేది అదికేనే. അട്ടെ മറിയയി യേശു ശരീരം കെനേനി കളഞ്ചലെ. മറിയെ ഏടിസേനി തുടങ്ങെ അത് വെങ്കി റായറ റോനുക് സൂസെ. യേശു ശരീരം പെട്ടിന്തകിറ 2 ദൂതന്മാർ കുസാണ്ടി ഉണ്ടിരി. അവിടെ യേശു മറിയെ മുന്തിരിയെ ഒച്ചിന്താന് ദാനിയോട് അടിയെ. నువ్వు ఒవిరిదే వెతికావు. വാട് തോട്ടമുടമക്കാട് കാണാട്ട അതി തലിപ്പെ. മറിയെ യേശുടെ അടിയെ. നാ യേശു ശരീരം ഏടാ. അവിടെ യേശു പിലിസെ. മറിയേ, యేసు జీవిచుండట അവിടെ దాని మనసులయ్యే. యేసు మరియోడ సెప్పే. నా శిష్యమారి దగ్గర పోయిందాని నేను జీవించుండట వారిയോడ పోయి చెప్పు. ജീവുട് ഗല്ല ദേവിനി കൊടുഹുത മരണങ്ങ് വരെ തോൽപ്പിച്ചേനി കളഞ്ചലെ. സംഭവം 12 యేసువాని శిష్యమారి ముందురియ ప్రత్యక్షపెడే. యోహన్నాడు ఎలిదిన సువిశేషాన అధ్యాయం 20 1 തൊട്ട് 30 വരേന് അധ്യായം 21 1 തൊട്ട് 19 വരേന് കല്ല വാക്യാളിന ഈ സംഭവം വിവരിച്ചേതിയത്. యేసు స్వర్గంకు పోగా ముందుగా వేరే ఒక అద్భుతం సూఫిచ్చే. ఒక జామున శిష్యమ్మారు మూను పెట్టేని పొక్కేడి వారి ఒట్టి దొరహలే. తెల్లవారే వేళే ఒక మనసడు కరనుండేది వారు కెనిరి. అట్టన్నాను అది యేసు కానాట వారు ఎరిగి ఉండలే. അവിടെ യേശു വാരിയോട് അടിയെ. బిడ్లాలా తినేని ఏమన్నా కద్దు. അവിടെ വാറ് സെപ്പിരി. మా దగ్గర ఒకటి లేదు. അവിടെ యేసు సెప్పే. ధోనిండే కుడి భాగాన వలద వీసండ అప్పుడు ముక్కు దొరుకు. యేసు తవుగా వారు అనుసరించిందాను వలద వీసిరి. వల నిండాను మూను గెల్లదానియోని వారి వలద గుంజేనీ കളഞ്ചലെ. అవుడు వారి మనసులయ్యే ఇది యేసుగానా. వారు మీనుద కొండ కరనందిరి. അച്ചുടിയെ യേശു വരി തിനേനി മീനിന് റൊട്ടേന് സംഭരിച്ചു പെട്ടിയുണ്ട്. വാറ് ഭക്ഷണം തിന്നട കളിച്ചിന് സേളം ശിഷ്യന്മാരുടെ യേശു തവുക കെട്ടിയനുണ്ട്. യേശുദ പെട്ടി പൊയ്യേനവിട് പത്രോസ് പാഞ്ചു പൊയ്യുണ്ടേ. അട്ടന്നാനും അവിടെ യേശു പത്രോസ് കൂടെ സെപ്പേ. నువ్వు నా వెనక రావల, నా జనങ്ങളద సూసేనికిని నత్తా పట్టి వారిద నేర్పేనికిని. యేసు ശേഷിനെ അത്ഭുതാളത പറ്റി 10 മാസലിന് വിനവലട്ട യേശു ആസപ്പെടി. അല്ല വാരി ദേവിന് കൊടുക്കുക വിശ്വസിച്ചേനി കളഞ്ച്. അത് അന്തിരീന് യേശുവെനിക്ക് പൊയ്യേനീന് എന്നിട്ടിക്കല്ല ജീവിട് ദൊരിഹേനീ കളഞ്ച്. സംഘാത്തില് ശരിക്കും യേശുമന്ത് രക്ഷിച്ചേവാട് കാണാം. യേശുമന്ത് പാപാനുണ്ടീന് തെറ്റിനുണ്ടീന് എന്നിട്ടിക്കല്ല ജീവിട് ദൊരിഹേനി വേണ്ടി യേശുമന്ത രക്ഷിച്ചി. സംഭവം 13 യേശു 2 സംഘാത്തിൽത നേരിഫി. ലൂക്കോസ് എഴുതിന് സുവിശേഷം അധ്യായം 24 13 തൊട്ട് 35 വരേക്കുള്ള വാക്യാളുന ഈ സംഭവം വിവരിച്ചേതികത്. യഹൂദന്മാരിതാ ದುಷ್ಟന്മാರೇని റോമൻ രാജ്യങ്ങളത് ഭരിച്ച് അധികാരികൾ దగ్గరుండి యేసు രക്ഷിച്ചട്ട കൊച്ചം യഹൂദന്മാർ പ്രതീക്ഷിച്ചുണ്ടിരി. അട്ട ഭരിച്ച അധികാരികള് യേശുദ കുരിശിനെക്കിച്ച് ദൊല്ലകെട്ടണമാന വാരി പ്രതീക്ഷ ലേഖനയ്യ. ദാനിസേളം യേശു 2 ശിഷ്യന്മാർ വരിട്ടി നടിച്ചു പൊക്കിയുണ്ട്. അവിട്ടിയേടെ യേശു വാരി മുന്തിരിയെ പ്രത്യക്ഷപ്പെടെ. യേശു പരിചയം ലേഖാനി വേറെ ഉറോ കാണാട്ട വാറ് വിചാരിച്ചിരി. നാട് സംഭവിച്ചിന് കാര്യാള് വാറ് യേശുവിടെ സെപ്പിരി. അവിടെ യേശു വാരി തിരുവെഴുത്തിനുണ്ടി ഏമട്ടെയ്തെ ബൈബിളിനുണ്ടി ദേവിന് വചനം നേരിഫിച്ചെ. മോശേനെ
വേറെ പ്രവാചകന്മാറിന് യേശുದ పట్టి ఏండ్ల ముందుగా ఎళిదీనుండ్రి. యేసు కష్టపడిందాను దొల్లా సేసట వారు ఎళిదీనుండ్రి. దేవుని రాజ్యాన భరిచేని యేసు మరణా నుండి లేచొచ్చటాను వారు చెప్పీనుండ్రి. തിരുവെഴുത്ത് ഏമിട്ടേത് ബൈബിള് സത്യം കാണട്ട ശിഷ്യന്മാര് അവിട്ടിയുടെ മനസ്സിൽ ചേച്ചിരി. ആ പരിചയം ലേഖാനുവാട് യേശുദേന കാണ ఉండి యేసు వనహాను జీవిచీనుండి. యేసు భూమిని ఉండియుండనమాన మాసిల్ద నేర్పింది ఏడిదట మనకు వినొచ్చు. സംഭവം 14 അപ്പിന്റെ അനുസരിച്ചകനെ പൊയിന് കൊടുക്കു. ലൂക്കോസ് എഴുതിന് സുവിശേഷാന അധ്യായം 15 തൊട്ട് 19 വരെയുള്ള വാക്യാളിന ഈ സംഭവം വിവരിച്ചേത്. 2 మొగబిడ్లుగల్ల ఒక మనసంద పట్టి యేసు ఒక కథ చెప్పే. చిన్న కొడుకు అప్పినియుడు చెప్పే. నా ఓరి భాగం ఇందు ఇయ్యి. అల్లవాడు అప్పినియూడ అడియే దానియోని అప్పుడు వాని సొత్తుద వీదిచి బిడ్లు ఇచ్చే. చిన్న కొడుకు దాతాకొండ దూరంగుకెల్ల ఒక స్థలంకు పేయే. ఆడపోయిందాను మొదలు తత్తాను దూర్తడిచి నశిപ്പിച്ചേ. അല്ലുണ്ടേനവിടെ ആ രാജാന പെത ക്ഷാമങ്കലിയെ. അവിടെ വാനി തിനേനി ഭക്ഷണം ദൊറഹനയ്യെ. అల్లుండేనవిడు ఆ రాజానికల్ల ఒక పెద్దవానిట్టి వాడు పేయ. పందులు మేవే పెని వాందాడు విడిచె. ఆడగల్ల పందులు తినే తోడన్నానే తిని ఆహల మార్టుసోటవాడు ఆశబిడే. అట్టన్నాനും అదన్నాను తినేని వని దొరకలే. వనకవాడు ఆలోచన తొడంగే. నా అప్పిన దగ్గరకల్లా పెనిక్కాళ్ళకి ఇష్టం తిరిగి తినేని దొరికినే. నేను నా అప్పిన దగ్గర మടങ്ങിపోయిందాని అప్ప నేను నీ కూడాను దేవుని కూడాను పాపం చేసిండే. నీ కొడుకేయి ఉండేనికి నాకు ఒక అర్హత లేదు. దానివని నీ పెనిక్కాళ్ళు కూటాన నత్త ఒవుడేయి സ്വീകർത്തോല. అల్లవాడు చెప్పే. సంగాతులు തെറ്റിശേഷിന് వాని పాపాళ్ళది ఏటి చెప్పేని దేవుడు వాని మనసు తోണിപ്പിച്ചേ. అల్ల మనమేను మని పాపాళ్ళది ఏటి చెప్పవల. అదిగానా దేవుని ఇష్టం. సంభవం 15 కెనగేన పోయిని కొడుకు ఇట్టియొచ్చి. ലൂക്കോസ് എഴുതിന് സുവിശേഷാന അധ്യായം 15 20 തൊട്ട് 32 വരേക്കുള്ള വാക്യാളിന ഈ സംഭവം വിവരിച്ചേത്. അപ്പിന്റെ വിടിച്ചുപോയിന് കൊടുക്കു. അപ്പിൻ దగ్గర മടങ്ങിയൊచ్చి దూరానుండిదేనే వానప్పుడు వాందికెనియేడి మనసలించి పాంజిపోయిందాను కూడ్చిపెట్టి వాంది ఉమ్మ పెట్టే. അവിടെ കൊടുകു അപ്പിനിയുടെ చెప్పే. അപ്പ നേന് ദേവിനിയൂടാണ് നീയൂടാണ് പാപാള് ശേഷുണ്ടേ. ఇంక నీ కొడుగట్ట కూసేని నేను యోగ్యత గెల్లవాడు కాదు. അവിടെ అప్పుడు వాని పెనికాళ్ళూడు చెప్పే. మెచ్చి వెలగల్ల బట్టలద కొండచ్చి వాని వేసియండ. వాని వేలిన ఉంగరమైన కాలిన చెప్పులే వేసియండ. మెచ్చి కండగల్ల కాళ్ళపిల్లద కొండచ్చి కోసి ఉడకవేసి తిని మనకి సంతోషితం. കാരണം నా కొడుకు దొల్లిపోయిండే అట్టన్నాను జీవిచ్చే. కెనగన పోయిండే అట్ట కెనిపెట్టి. సంగతులు దేవుడు ఆ అప్పిందిరు కానాట యేసు మనకు నేర్పిచ్చే. అప్పినియూడా పాపం చేసిన కొడుకు తిరుగు కాన మనము. అట్టన్నాను దేవుడు మంద ఊడును స్నేహించి మనము దేవుని దగ్గరకు మടങ്ങി వచ్చేని యేసు ఆశపడి. యేసు మనియుడా క్షమిచేని ఆశపడి పాపానుండీന് మరణానుండీന് మంది రక్షించేని కాన యేసు ఈ భూమి వచ్చింది. అప్పుడేని దేవుని దగ్గరకల్లా తెరువుగాన యేసుక్రీస్తు. సంభవం 16 ఒక మొదలుగల్ల వాని సంపాద్యం. ലൂക്കോസ് എഴുതിന് സുവിശേഷാന അധ്യായം 12 13 തൊട്ട് 34 വരെ കല്ല വാക്യാളിന ഈ സംഭവം വിവരിച്ചേത്. యేసు ఈ కథ జనങ്ങൾ కూడా చెప్పింది గాన. ఒక మొదలుగెల్లవాని భూమిన మెచ్చివాగున వెళగెలియే. దాత ఎత్తిపెట్టేని పెయ్య ఒక കളപ്പുര సంపాదించే. ఆ మనిషి మనసును చెప్పే. ఏండ్లయ్యి నీకు ఆവശ്యం గెలెత్తాను నువ్వు సంపాదించుండో. జీవితం ఎളുപ്പം చేయవల తినవల తాగవల సంతోషిస్తోల. അവിടെ దేవుడు చెప్పే. మండ ఈ జామిని దేని నువ్వు దొల్లవలసుండు. వనక నువ్వు ఈ ఎత్తిపెట్టిన తెత్తాన్ని ఒబిరిగి దొరుకు. యేసు చెప్పే. మీరు ఏడిది తిందిరి ఏడిది కెట్టుదిరి దాన్ని పట్టి చిందించి నుండొద్దు. పగరం దేవుని తృప్తి పెడితే దాన్ని ശ്രദ്ധിച്ചണ്ട. സംഘാത്തില് మనం കഴിവിലേകനി വാനിയുടെ പങ്കുപെട്ടേനവിടെ അത് ദേവിന്റെ സന്തോഷിപ്പിച്ച്. അവിടെ ദേവിട് മനക്ക് ആവശ്യം കല്ലതെത്താനിച്ച് സ്വർഗാനാണ് ദേവിട് മനക്ക് സമ്പാദ്യമിച്ച്.
സംഭവം 17 ലാസറിന് మొదలు గెల్లవాడును ലൂക്കോസ് എഴുതിന് സുവിശേഷാന അധ്യായം 16 19 തൊട്ട് 31 వరకెల్ల వాక్యాలన ఈ సంభవం వివరిచేది గద్దు. ఎదుగా మొదలు ఎలాగ మనసడు ఉండియుండే ఎదుగా వెలగల బట్టలు കെട്ടി ദിനമുകാന് ആർഭാടന്തോടെ സുഖിച്ച് ജീവിച്ച് ഉണ്ടിയുണ്ട്. ലാസറട്ട പേറ് കലോക ദാരിദ്ര്യം കല്ലവാട് മീണ്ട നിണ്ടാന് പുണ്ട്ലയിന്താന് ഈ മുതല് കല്ലവാൻ ഇട്ടിമുന്തിരിയ പെണ്ടിയുണ്ട്. ഈ മുതല് കല്ലവാനി ഇട്ടുണ്ടെ മേശനുണ്ടെ പെടെ ഭക്ഷണം തിന്നുന്താന് ആഹാര മാറ്റച്ചട്ടവാട് തലിഫിയുണ്ട്. ലാസർദ മുതല് കല്ലവാട് വില പെട്ടീനുണ്ട്ല വാനി തിനേനി ഒട്ടി ഇച്ചിയുണ്ട്ല ആടെ കുക്കലൊച്ചുന്താന് വാനി പുണ്ട്ലുത നാഹാശേഷിയുണ്ട്. അല്ല ലാസറ് ഒക ദിനമ ദൊല്ലെ ലാസർ ദൊല്ലനമാന വാന്റെ ദൂതന്മാറ് സ്വർഗാനുണ്ടെ പൂർവികടേനി അപ്പിടേനി അബ്രഹാമു ദഗറ് കൊണ്ടപേയെ ഈ మొదలు గెల్లవాడును దొల్లి నరగాన కష్టం అనుభవిచీనుండేనవుడు స్వర్గంగు సూడనమాన అప్పుడేని అబ్రహాం ఒన్నీన కుసాండియుండే ലാസർദകനെ അവിടെ മുതല് കെല്ലവാട് സെപ്പെ അപ്പിടേന് അബ്രഹാമേ നായുടെ മനസ്സലിവ് തോണവല്ലേ അവിടെ അപ്പട് ഏനി അബ്രഹാം സെപ്പെ കൊടുക്ക నువ్వు ఇళ్ళ తలుపు నువ్వు జీవిచ్చుండేనవుడు నిక్కు అత్త సుఖ సౌకర్యങ്ങൾ ఉండియుండనే അവിടെ నువ్వు లాసరోడ దయ సోపలే లాసరో కష్టపాడిని దండങ്ങളിని అనుభవించుండేను దానిలోని వాడు ఊడు సంతోషించి నువ్వో నిక్కు ఊడు కష్టపాడిని కెన్నులుగాన దానిలోని మక్కుని నిక్కుని నెడమోగ పయ్య అగల్చగద్ది దానిలోని స్వర్గానుండే మక్కు నీ దగ్గరకు వచ్చే నీ పత్తిల్లే నరకానుండే నిక్కు మా దగ్గరకు వచ్చే నీ పత్తిల్లే. സംഘാത്തില് మనము మొదలు గెల్లవారు ఏదన్నాനും ദാരിദ്ര്യം അനുഭവിച്ചേവാറ് ഏതെന്നാനും ദൊല്ലിന് സേളം സ്വർഗങ്ങ് പോകുമട്ടെ ഈ ലോക ജീവിതാന മനമ് ദേവിന്റെ വിശ്വസിച്ച് ദേവിന് തെറില് വെനിക്ക് പോവല ദാനിയോനൂട് കർത്താവേനി യേശുദ വിശ്വസ്തവല അവിടെ నువ్వుന് നീ കുടുംബമേന് രക്ഷപ്പെടര്. സംഭവം 18 ഇട്ടുമ്മറാനൊച്ചിനി സംഘാത്തി ലൂക്കോസ് എഴുതിനി സുവിശേഷാന അധ്യായം 18 5 തൊട്ട് 13 വരെ കല്ല വാക്യാളിന ഈ സംഭവം വിവരിച്ചേതി ഗദ്ദ്. മിക്കൊക സംഘാത്തി గద్దట మీరు తలఫండ వాడు నెడిజామన మీ దగ్గర వచ్చిందాను అడియే సంగాతే నక్కు 3 రొట్టె నువ్వు అప్పుత్తువో నా సంగాతి ఈ తెరువ దాటిపోయేనవుడు నా ఇట్టి వచ్చుండి వానీ తినేని ఇచ్చేని నా దగ్గర ఒకటి లేదు అల్ల సెప్పిదన్నాను నత్త బుద్ధిముట్టసరాదు నేను తెలుపు మూసుండే బిడ్లు నా దగ్గర పెండియుండి నక్కు లేసొచ్చేని ఒక నివృత్తి లేదట సెప్పిదన్నాను వాడు సంగాతి ఇందానియోని లేసొచ్చిందాను ఒకటి ఇయ్యాబోతన్నాను ఒక మడి కూడగానే నువ్వు అడిగినదేనే ఉండవల అవుడు సంగాతి వాని ఎత్తమట్టుకునో కావలసింది అదిచ్చు. യേശു മിയൂടെ സെപ്പി అడిగో నిక్కు దొరుకు అన్వేషించు అవుడు నిక్కు కెనొచ్చు ముట్టవల అవుడు మిక్కు తెరిసి దొరుకు అడిగేవారి ఒవరేదన్నాను దొరికియనుండు అన్వేషించేవాడు కెనిముట్టేనవుడు వాని తెరిసిచ్చు. യേശു മിക്ക സെപ്പിച്ചി ఒక అప్పినియోడ కొడుకు రొట్టె అడిగిదే వాని రాయిది ఇచ్చినో కాదు మీన అడిగిదే పగరం పాముద పెట్టించినో గుడ్డ అడిగిదే తేలుద పెట్టించినో ఇల్లు ఉట్టిను మనము చేసేలేనే అవుడు ఇదత్తా ఎరియే స్వర్గానుండే దేవుడు మనకు ఏడిది కావలసింది అది దేవుడిచ్చు మనము దేవినియూడ పలవట్టం చెప్పొద్దు. സ്വർഗാനുണ്ടെ അപ്പിടേന് ദേവിട് യേശു ആത്മാവത మనకు ഇച്ചേനീന് మనకు కావలసిందత్తాను ఇచ్చేనీന് యేసు ఆశపెడి കാരണം యేసు సత్యం గల్ల దేవుడు గాన. సంభవం 19 దేవిని ఆలయానొచ్చిని 2 మగవారు లూకోస్ ఎഴുതിని సువిశేషాన అధ్యాయం 18 9 തൊട്ട് 14 వరకెల్ల వాక్యాలన ఈ సంభవం వివరిచేది గద్దు. 2 మగవారు దేవిని ఆలయంగు మొక్కేనీ పోయిరి మతభక్తియలొక మనసడు ఆడ నిలిచిందాను మనసున తలిఫే ദേവിന്റെ നക്ക് മെച്ചി വിശ്വാസം കെത് ദേവിനി ന്യായപ്രമാണങ്ങളെത്താന് നേനനുസരിച്ചേ ദേവിനി മൊക്കുപടെത്താ ഇച്ചേ ആഴ്ചന ഇറമാറ് ഉപവസിച്ചേ ആടകെല്ല നികുതി പിരിച്ചേ വാനി തിരുകോ മുച്ചില് തിരുകോ അനുസരണ ലേഖാന് വാനി തിരുകോ കാതു നേന് അല്ല സെപ്പിന്താന് വാട് വാന്റെ സ്വന്തം പുകഴ്ത്തി സെപ്പെ ഇല്ലകല మొక్కడగు దేవుడు ఉత్తరమిచ్చెల్లె అట్ట నిగిది పిరిచేవాడు ఇల్లగాన మొక్కింది వాడు పొడుంగా దేవుని దగ్గర చూడగానే రొమ్ముదు మొత్తి సెప్పే
ಪಾಪಿ ಐನಿ ನಾಗೋಡ മനസ്സലഞ്ചവലനെ നാ പാപങ്ങൾ അത്താന് ക്ഷമിച്ചവലനെ. అల్ల సెప్పిందాను వాడు ఇట్టీబేయే ఈ మొక్కడ దేవుడు వినే వాని పాపളത്താను క్షమిച്ചിచ్చే. മതഭക്തിയെല്ല മനസ്സിന് മൊക്കടുക് ദേവിട് ഉത്തരമീയലെ. ദാനിയോനി അഹങ്കാരം കെല്ലവാരുത ദേവിട് പൊന്തച്ചാ ശേഷല്ലേ അനുഗ്രഹിച്ചാ ശേഷല്ലേ. വാനിവാന്റെ സ്വന്തം ദേവിന് മുന്തിരിയ താഴ്ത്തേ വാരുത ദേവിട് അനുഗ്രഹിച്ച്. సంభవం 20 ఒక మనసుడు విత్తు వెదచి. లూకోస్ ఎలిదిని సువిశేషాన అధ్యాయం 8 4 തൊട്ട് 8 വരെ കല്ല വാക്യാളിന ഈ സംഭവം വിവരിച്ചേതി ഗദ്ദ്. യേശു ശിഷ്യന്മാരുടെ ఒక ഉപമ സെപ്പെ. ഒക വിത്ത് വെതച്ചേവാട് വിത്ത് വെതച്ചേനീ പേയെ. വെതച്ചേനവിട് കൊന്നു വിത്ത് തെറുവിന് പെടെ. തെറുവിന് പെടിന് വിത്ത് കൊച്ചം മെട്ടി അളിച്ചു പേയെ. ബാക്കിതാ ഗുവലൊച്ചിന്താന് കൊത്തി തിന്നിരി. കൊന്നു വിത്ത് ബണ്ടെടുക്കുന്ന പെടെ. അത് മൊലിസി പെരീ റാഗണമാന മൊന്ന് തെടിലേകാൻ താനിയോനി അത് എണ്ടിപ്പേയെ. കൊന്നുവിത്ത് മുള്ളിടുക്കുന്ന പെടെ. അത് മൊലിസി പെയ്യതെഗണമാന മുള്ളു കെല്ല സെട്ടില് ദാത്ത അമിരിച്ചു കൂടവേസെ. കൊന്നുവിത്ത് മെച്ചി മൊന്നിന് പെടെ. അത് മൊലിസി 100 ഇരട്ടി വിളതൊരിഹെ. യേശു ജനങ്ങളുടെ സെപ്പെ. സൊബുല് വിനയവാട് വെന്നി ఏమిట్టయిదే మనసులు సేయని ఈ కథ వారందరూని వినిరి. వారి అది మనసులేగలే మిక్కిది మనసులయ్యే. ఇది దేవుని వచనం గాన మీరిది అనుసరించవల. సంభవం 21 విత్తు పెరియొచ్చి. లూకోస్ ఎలిదిని సువిశేషాన 8వ అధ్యాయాన 9 തൊട്ട് 15 വരെ గల వాక్యాలన ఈ సంభవం వివరిచేది గద్దు. യേശു ശിഷ്യന്മാർ യേശുട വിത്ത് വെതച്ചിന് കഥ അർത്ഥമടിയിരി. ദാനിയോനി യേശു വിവരിച്ച് സെപ്പിച്ചെ. വിത്ത് ദേവിനി വചനം കാണ തെരുവിന് കല്ല വാറ് ദേവിനി വചനം വിനേവാറ് എഴുതന്നാനും വാറ് വിശ്വസിച്ച് രക്ഷപ്പെടകനെ ഉണ്ടെനിക്ക് പിശാശി വെച്ച് വാരി മനസ്സിനുണ്ടെ വചനം എത്തിക്കൂടെ വേശി. അല്ല വാറ് വിശ്വസിച്ചകനെ രക്ഷപ്പെടേനി കളഞ്ചാനി വാറ് ഈ തീരേറ്. ബണ്ടമീന്തക്കെല്ലവാറ് ദേവിന് വചനം വിനേനവിട് വാറ് സന്തോഷം തോട അത് എത്തിറ്. വനഹവാറ് കൊച്ചം കാലം കത്താന് വിശ്വസിച്ചിറ്. അട്ട പരീക്ഷണ സമയാന വാറ് വെനിക്ക് തിരികെ പോത്തുറു. ഏമട്ടേതെ വചനം വാറ് സ്വീകരിച്ചകന് പോത്തുറു. മുള്ളിടുകനകെല്ല വിത്ത് ഏമട്ടേതെ ദേവിന് വചനം വിനേവാറ് ജീവിതാനകെല്ല പ്രശ്നങ്ങൾ കോനീന് ചിന്തകൾ കോനീന് സമ്പാദ്യം കോനീന് കഷ്ടപ്പെടേറ്. അല്ലവാറ് ഈ പ്രശ്നങ്ങൾ ചിന്തയോനി മെച്ചിവാകന കായകാശല്ലേ. ഏമട്ടേതെ വാര് ജീവിതം കോനി ഉപകാരം ലേഖന തീറ്. മെച്ചി മൊന്നിന് പെടിന് വിത്ത് ഏമട്ടേതെ ദേവിന് വചനം സ്വീകരിച്ചിന്താണ് അനുസരിച്ചേ വാരി മെച്ചി വേള കെലകാസേസ്. അലമട്ടി വാറ് ദേവിന് വചനം മനസ്സുറോനിയെ എത്തിപ്പെട്ടിന്താണ് അത് അനുസരിച്ചിന്താണ് ക്ഷമതോട എതുകാ കായകാസ്യവർ ഈ തീറ്. വാരി ജീവിതം ഉപകാരം കെല്ലതേ തീറ്. സംഘത്തില് മീർ ദേവിന് വചനം അനുസരിച്ചകനെ നഷ്ടപ്പെടി പോതുർന്നോ അതോ മീർ ദേവിന് വചനം വിശ്വസിച്ചിന്താണ് ദേവിന്റെ തിരുപ്പതിപ്പെടുത്തി ജീവിച്ചിരുന്നോ? സംഭവം 22 പരുക്ക് പറ്റിനി ഒക മനസീക്കെല്ല സഹായം. ലൂക്കോസ് എഴുതിന് സുവിശേഷാന അധ്യായം 10 25 തൊട്ട് 37 വരെക്കെല്ല വാക്യാളുന ഈ സംഭവം വിവരിച്ചേതിയത്. మనము ఎన్నటికెల్ల జీవిని వేండి രക്ഷപ്പെടേണ്ടേരട്ട మనకెല്ലാം ഉറപ്പിച്ചേനി കളഞ്ച്. ദേവിന്റെ സ്നേഹച്ചവലട്ട മാത്രം കാത് മാച്ചൽദാന് സ്നേഹച്ചവലട്ട തിരുവഴുത്തില് ഏമട്ടയിതെ ദേവിനി വചനം മന്റെ നേരിപ്പി. അട്ട മനുമ സ്നേഹച്ചവലസിനി മാച്ചല് ഓവറു ജനങ്ങൾ നടകാനുണ്ടിനി തെരുവുകൂടി നടിച്ചിനി ఒక മനസ്സന്തെ പറ്റി യേശു ఒక കഥ സെപ്പെ. കൊച്ചം കള്ളക്കാള് വാന്റെ ആക്രമിച്ച് വാറ് വാനി దగ్గరుండేస్తాను సేంగిరి వారు వాందే ఉపద్రవించేడి సమగ జీముడి చేసియేడి వేసియేడి പോയിരി വാട് ദൊല്ലേനി അയ്യുണ്ട്. 2 മതവിശ്വാസികളേനി മുഖവാറ് ആ തെറുവ ഒച്ചിരി. പരുക്ക് പറ്റിനി മനസ്സിത വാറ് കെനിരി. അട്ടന്നാനും സഹായിച്ചേനി മടിച്ചിരി. അവിടെ ഒക ബേട്ടിയെ രാജ്യാനുണ്ടേ ഓടു ആ തെറുവ ഒച്ചെ. ആ മനസ്സി വാന്റെ കെനിയേടി മനസ്സലിഞ്ചി വാനി ഗായാളത് കെട്ടെ. ആ മനസ്സി വാന്റെ വാനി കഴുത മീന്ത കയറ്റി വാന്റെ രക്ഷിച്ചേനി ഒക അങ്കാടി കൊണ്ടപോയെ. യേശു സെപ്പുണ്ടി ദേവിന്റെ സ്നേഹിച്ചേ തിരുകുതേനെ നീ സംഘാത്തിതാണ് നീ തിരുകുതേനെ സ്നേഹിച്ചവല മറ്റുണ്ടേ വാരിത സഹായിച്ചവല വാരിയുട ദയസൂഫവല. സംഭവം 23 ഇല്ലൊടമക്കാട് ഇട്ടിയൊച്ചി. ലൂക്കോസ് എഴുതിന് സുവിശേഷാന
అధ్యాయం 12 35 തൊട്ട് 48 వరకల్లా వాక్యాలన ఈ సంభవం వివరిచేది గద్దు. యేసు దొల్లిని సేళం యేసు వెనహాను జీవిച്ചട്ട మీరు తలిఫేరును. యేసు స్వర్గంగు పొయ్యేదాని ముందుగా పల మాచులను యేసుదకెనిరి. నేను ఇంకా ఒత్తు. അല്ല, യേശു വാരിയോട് സെപ്പെ. ఇల్లుడమ్మకాడు మడంగొచ్చేది కెనేని కాశియుండే మాతులు తిరుగా ఎయ్యుండవలా మనము. యేసు ఎన్నడు మడంగొచ్చట మనకు తెలదు. మనము యేసుకు వేണ്ടി పెనిసేసీന് യേശു ഒത്തെ യേശുത് സ്വീകരിച്ചേനീന് ഒരുങ്ങുണ്ടവല. അവിടെ మనకు యేసు ഭക്ഷണം ഒരുക്കിപ്പെട്ട് അവിടെ మనకు అది పయ సంతోషం తీന് సమాధానం తీന് వేళയുండు. మందె ఈ లోగాన విడిసుండేది దేవుని ఇష్టంగా నడిసేనీ కాన మనకు దేవుడు ఒగో കഴിവുകൾ ఇచ్చుండి అది మనము దేవుని వేണ്ടി ప్రయోజనపెడతవల. దేవుడు ఎన్నడొచ్చేదట మనకు తెలదు. దేవుని వచనం ఏమటైదే యేసు మనిയോട് చెప్పి, నేను వచ్చేది కౌక్కట్టయుండు. నా వరవకు వేണ്ടി మీరు ഒരുങ്ങുണ്ടവല. అల్ల సేయాని వారి మీద దేవుని ఉగ్రకోపం కలిగి మీరేడది సేయవలట దేవుడు మీയോട് సెప్పి. మనము దేవుంద విశ్వസിച്ചവല. యేసుద మనం സ്വന്തം രക്ഷകടേന് നാഥരേയി സ്വീകരിച്ചവല. సంభవం 24 సక్కాయి అట్ట చెప్పిన ఒక మనసనిట్టి యేసు వచ్చే. లూకోస్ ఎഴുതിన సువిశేషాన అధ్యాయం 19 1 തൊട്ട് 10 వరగల్ల వాక్యాలన ఈ సంభవం వివరిచేది గద్దు. యేసుగు అందిరిదాను రక్షించేని కళంచు. ఇది వినండ. ఒక కాలాన ఒక నిగుది పిరిచేవాడు ఉండియుండే. సక్కాయి అట్టగాన వాని పేరు. వాడు నిగుది పిరిచేవారి కూటాన ఒక పెద్దవాడుగాన. వాని ఎదుగా మొదలును సొత్తును గద్దు. ఇదెత్తాను వేరగెల్ల మాచుల దగ్గరుండి వాడు వంజించి సంపాదించింది గాన. యేసు మాచులు దెన్నం మాటిచ్చి పല అద్భుతాలతాను చేసేట సక్కాయి వినుండి. అవుడు వాడు తలిఫే. യേശു ఎల్లకెల్ల మనిషి అట్ట నక్కు కెనవల. సక్కాయి పొడుమలేకాని వాడుగాన ఉండింది. మాతులు తెరకుకొని సక్కాయి యేసుదకెనేనీ కళంచలే. దానియోని వాడు పాంజిందాను ఆడకల్లా అత్తిమాన్నెక్కి దాహిండే. యేసు తెరువ నడిచొచ్చేనవిడు మానడుగున అందనమాన పొడుముగు చూసే. സക്കായിയുടെ യേശു ഇല്ല സെപ്പെ. సక్కయ్యే సుడి దిగిరా. నేడు నేను నెయ్యట్ట కాపుండేది కాన. వాడు ఎడంగేరు పెడి దీందాను సంతోషంతోడ యేసుద സ്വീകരിച്ചే. ఆడగెల్ల మాచులు ఇది విననమాన చెప్పిరి. యేసు పాపం చేసిని మనసునిట్టి కాఫుండేనీ పొయ్యి. అల్ల చెప్పిందాను మాచులు పిరువిరిత్తిరి. సక్కాయి యేసు కూడా ఇల్ల చెప్పే. కర్తావే, నా సొత్తు వగ నుండి సమకు నేను దారిద్ర్యం అనుభవించే వారి ఇచ్చే. నేను వంచిచి తీసింది 4 ఇరട്ടി వారి మడహిచ్చే. സക്കായിയുടെ യേശു ഇല്ല സെപ്പെ. వీడు వాని పూర్వీకుడైని అబ్రాహాము కొడుకైని దానివని నేడు ఈ ఇట్టి రక్ష వచ్చింది. కెనగేన పోయిందాత వెదిహెత్తి రక్షించేని కాన యేసుక్రీస్తు ఈ భూమి వచ్చింది. ఈ సత్యం మనము మనసులు సేవల. అవుడు మనకు రక్ష దొరుకు.